ރަސްމީ ދަތުރުތަކުގަ އުޅުއްވަނީ ވެސް އެއް އިއްޒަތްތެރި މެމްބަރު. ދުވަހުގެ އެޖެންޑާ އިޢުލާން ކުރުން 3.1، އެޖެންޑާ އިޢުލާން ކުރުން، 56/2024/ܐ. ރިޔާސަތުން އަންގާ އެންގުން. ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމް ފޮނުއްވާފައިވާ ކުއްލި މައްސަލައެއް ވަނީ ލިބިފަ. އެ މައްސަލާގަ ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 197 ވަނަ މާއްދާގެ ކާފުގަ ކުއްލި މައްސަލައެއްގަ ހުންނަންވާނެ ކަމަށް ބަޔާންކޮށްފައިވާ ޝަރުތު ފުރިހަމަ ނުވާތީ، އެ މައްސަލަ މި ޖަލްސާއަށް ހުށަހެޅެން ނެތް ވާހަކަ ދަންނަވަން. މަޖިލީހަށް ތައާރަފް ކުރަން ޖެހޭ ބިލް 5.1. ސަރުކާރުގެ ފަރާތުން ގަމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޔޫސުފް ނަޝީދު ހުށަހަޅުއްވާފައިވާ ބިލްގެ ފުރަތަމަ ކިޔުން އިއްވުން، ގާނޫނު ނަމްބަރު 17/2011، މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް. 5.2، ސަރުކާރުގެ ފަރާތުން މާފަންނު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ރިފާޢު ހުށަހަޅުއްވާފައިވާ ބިލްގެ ފުރަތަމަ ކިޔުން އިއްވުން، ބަންޑާރަ ނާއިބު އޮފީހުގެ ބިލް. ކޮމިޓީތަކުން ހުށަހަޅާ ކަންކަން 6.1، ގާނޫނު ނަމްބަރު 23/2010، ކޮޕީރައިޓާއި އެއާ ގުޅޭ އެހެނިހެން ހައްގުތަކުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް އިޤްތިޞާދީ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓު. މި ރިޕޯޓު މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާނީ އިޤްތިޞާދީ ކޮމިޓީގެ މުޤައްރިރު، ފުވައްމުލަކު މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަލީ ފަސާދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަމްބަރު 23/2010، ކޮޕީރައިޓްސްއާ އެއާ ގުޅޭ އެހެނިހެން ހައްގުތަކާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލަކީ، މި މަޖިލީހަށް ސަރުކާރުގެ ފަރާތުން ނިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާތިމަތު ސައުދާ ހުށަހެޅުއްވި ބިލެއް. ގާނޫނު ނަމްބަރު 23/2010، ކޮޕީރައިޓްސްއާ އެއާ ގުޅޭ އެހެނިހެން ހައްގުތަކުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު ސަރުކާރުން ހުށަހެޅުމުގެ ބޭނުމެއް ގޮތުގަ ފާހަގަކުރައްވާފައިވަނީ، ގާނޫނު ނަމްބަރު 23/2010، ކޮޕީރައިޓާ އެއާ ގުޅޭ އެހެނިހެން ހައްގުތަކުގެ ގާނޫނުގެ ދަށުން ކޮޕީރައިޓްގެ ހިމާޔަތް ލިބިދޭ އުފެއްދުންތަކާ، ކޮޕީރައިޓާ ގުޅޭ އެނޫންވެސް ހައްގުތަކާ ގުޅޭ ކަންކަން އިތުރަށް ތަފްސީލް ކުރުމާ، ޚާއްޞަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކަށް ލިބިދޭ އިސްތިސްނާޔާ، ވިޔަފާރީގެ ފައިދާ ނުލިބޭ ގޮތަށް ދިރާސާ ކުރުމުގެ ބޭނުމުގަ ލިބިދޭ އިސްތިސްނާ ހިމެނޭ ގޮތަށް ކޮޕީރައިޓްސް އުފެއްދުންތައް ނަކަލު ކުރެވޭނެ ނުވަތަ ބޭނުން ކުރެވޭނެ އިތުރު ހާލަތްތައް ކަނޑައެޅުމަށާ، ކޮޕީރައިޓްސް ހައްގުތައް ހިމާޔަތް ލިބިދޭ މުއްދަތު 50 އަހަރުން 70 އަހަރަށް އިތުރުކުރުމަށާ، ކޮޕީރައިޓްސްއާ ގުޅޭ ހައްގުތައް ކަށަވަރުކުރުމުގަ އެނޫންވެސް ގާނޫނު ތަންފީޒުކުރުމުގަ ދިމާވާ ބައެއް ދަތިތައް ހައްލުކުރުމަށްޓަކާ ބުނެވިދިޔަ ގާނޫނަށް އިސްލާހު ގެނައުން. އިއްޒަތްތެރި ރައީސް، މި ބިލް ދިރާސާ ކުރުމުގަ ސަރުކާރުގެ ކަމާބެހޭ ފަރާތްތަކާއެކު ކޮމިޓީން ވަރަށް ފުޅާ ދާއިރާގަ ވަނީ މަޝްވަރާ ކުރެވިފަ. ބިލް ދިރާސާ ކުރުމުގަ ކޮމިޓީ މި ކަންކަމުގެ ތެރޭގަ ގާނޫނު ނަމްބަރު 23/2010، ކޮޕީރައިޓްސްއާ އެއާ ގުޅޭ އެހެނިހެން ހައްގުތަކުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް ކޮމިޓީން ދިރާސާ ކުރުމުގަ މައިގަނޑު ގޮތެއްގަ ބެލި ކަންތައްތަކީ އުފެއްދުންތައް އުފައްދާ އިލްމާ ފަންނީ މުޞައްނިފާ ފަންނުވެރިޔާގެ ފަންނީ އުފެއްދުންތަކަށް ލިބިދޭންޖެހޭ ހިމާޔަތް ރައްކާތެރިކަމާ ނަފާއާއި މަންފާ ލިބިގަތުމުގެ މަގު ފަހިވާ ގޮތަށް ބިލު ފަރުމާ ކުރުން. އަދި ޒަމާނީ ޓެކްނޮލޮޖީއާ އާ ވަސީލަތްތަކުގެ އުފެއްދުންތައް އުފެއްދުމަށް މިހާރުގެ ގާނޫނުން ހިމާޔަތް ލިބިފަ ނުވާ ކަންކަމުގަ ހިމާޔަތް ލިބޭނެ ގޮތަށް ބިލު ފަރުމާ ކުރުން. ބިލުގެ މަޖިލީހުގެ ގަވާއިދުގެ 100 މަޖިލީހަށް ހުށަހަޅަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ރިޕޯޓަށް ބަހުސް ކުރުމަށް ކަނޑައެޅިފަވަނީ ޖުމްލަ 1 ގަޑިއިރު. އެއީ ޕީއެންސީ 39 މިނެޓު، އެމްޑީޕީ 8 މިނެޓު، އެމްޑީއޭ 3 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 3 މިނެޓު، އެމްއެންޕީ 3 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 2 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވަމުން އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު އަރުވަން. އަޅުގަނޑު މިހާރު ފުރުސަތު މިއަރުވަނީ ހޯރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ މޫސާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ސަރުކާރުގެ ފަރާތުން ހުށަހަޅާފައިވާ ގާނޫނު ނަމްބަރު 23/2010، ކޮޕީރައިޓްސްއާ ގުޅޭ އަދި އެހެނިހެން ހައްގުތަކުގެ ގާނޫނަށް ހުށަހަޅާފައިވާ އިސްލާހާ ބެހޭގޮތުން އަޅުގަނޑު އެއްޗެއް ދަންނަވާލަން ބޭނުންވަނީ. އަސްލު ހަގީގަތުގަ ކޮޕީރައިޓްސްއާ ބެހޭ ގާނޫނަކީ މީގެ ދުވަސްތަކެއް ކުރިން ހެދި، އަދި ޒަމާނާ ނުގުޅޭ އެތައް މާއްދާތަކެއް އޭގެ އެކުލެވިގެންވާ ގާނޫނެއް. އެހެންކަމުން ސަބަބުން އަޅުގަނޑު މި އިސްލާހު ކޮމިޓީ ސްޓޭޖުގަ މަސައްކަތް ކުރިއިރު، ބޮޑަށް މަސްލަހަތު އިސްކަން ދީފަ ވާނީ ދުނިޔޭގަ ކޮޕީރައިޓްސްއާ ބެހޭ ކޮންވެންޝަންތަކާ އަދި އެހެނިހެން ޖަމިއްޔާތަކަށް އެފިލިއޭޓް ވެވޭ ގޮތަށް މި ގާނޫނަށް އިސްލާހު ގެނައުން. އަސްލު އޭގެ ސަބަބުން ދިވެހިރާއްޖޭގެ އުފެއްދުންތެރިކަން އުފައްދާ އުފެއްދުންތަކަށް ދުނިޔޭގަ އެހެނިހެން ގައުމުތަކުގައި ވެސް ލިބިގެންވާ ފަދަ ހައްގުތައް ލިބިގެން ވާނެ. އަދި އޭގެ އެންމެ ބޮޑު ފައިދާއެއް ލިބިގެން ވަނީ ޑްރާމާތަކާ އަދި ޑިޖިޓަލް އިކޮނޮމީއެއް ދިރުވުމަށްޓަކާ ބޭނުންވާ ވަސީލަތްތަކަށް ހިމާޔަތް ލިބިގެންދާނެ މި ގާނޫނުގެ ދަށުން މިހާރު ގެނެވިފަ އިސްލާހުތަކުގެ ދަށުން. އެއީ އަސްލު ހަގީގަތުގަ ދިވެހިރާއްޖެ މިއަދު އޮތް ސްޓޭޖުން ކުރިއަށްދާއިރު ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރޭތީ ހަމަ އެ ވާހަކަ ދަންނަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ހުރާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަނާރާ ނައީމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 23/2010، ކޮޕީރައިޓާ އެއާ ގުޅޭ އެހެނިހެން ހައްގުތަކުގެ ގާނޫނު އަށް މި ގެނެވުނު އިސްލާހުތަކަށް އަޅުގަނޑު ތާއީދުކުރާ ވާހަކަ ދަންނަވަން. ހަގީގަތުގަ ވަރަށް ގިނަ ހައްގުތަކެއް ގުޅިފަ ވޭ އުފެއްދުންތަކަށް. އުފެއްދުންތައް ހިމާޔަތް ކުރެވެން ޖެހޭ. ހަގީގަތުގަ އެ ހިމާޔަތް ކުރެވުމުގެ ސަބަބުން ރައްޔިތުންނަށް އަދި ހާއްސަކޮށް މުސައްނިފުންނަށް އުފެއްދުންތައް އުފައްދާ ފަރާތްތަކަށް ވަރަށް ބޮޑު ހިތްވަރެއް ލިބިގެންދާނެ ވިޔަފާރީގަ ވެސް ކުރިއަށް ދިޔުމަށް. އަދި ހައްގުތައް ވެސް ހިމާޔަތްވެގެންދާނެ. ހަމަ އެގޮތަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، ރާއްޖޭގަ އަސްލު މިހާރަށްވުރެ ބޮޑަށް އެބަ މި ހަމަ ފަންޑު ވެސް ދީގެން އެބަ އަލަށް ސްކޫލް ނިމޭ ކުދިންނަށް ވެސް ރަނގަޅު ކަންކަން ތައާރަފް ކުރަން، ރަނގަޅު ވިޔަފާރިތަކާ މި އުފެއްދުންތެރި ކަންކަން ތައާރަފް ކުރުމަށް އެބަ އިންވެސްޓް ކުރެވެން ޖެހޭ. އެއީ ހަގީގަތުގަ އުފެއްދުންތެރި އިލްމީ ބަޔަކު އުފެދިގެން މުސްތަޤްބަލްގަ ގައުމަށް ވަރަށް ބޮޑެތި ކުރިއެރުންތައް ލިބިގެން ދާނެ. އަޅުގަނޑުމެންނަށް ދުނިޔޭގެ ކުރިއަރާފައިވާ ބައެއް ގައުމުތަކުން ވެސް އެބަ ފެނޭ ހަމަ ކުދިންނަށް އެފަދަ ފުރުސަތުތައް ދީ، ފަންޑު ދީގެން އުފެއްދުންތައް، އާ ޓެކްނޮލޮޖީތައް އުފެއްދުމަށް ހަމަ އެކުދިންނަށް ވަގުތު ތަނަވަސްކޮށްދީ، ފަންޑު ދީ، އެ ފުރުސަތުތައް ހުޅުވާލައިފަ ވާތަން. އެގޮތަށް ރާއްޖޭގަ ވެސް އެފަދަ ފުރުސަތުތައް ދެވިއްޖެ ނަމަ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ވަރަށް ރަނގަޅު އުފެއްދުންތައް އުފައްދާނެ ރަނގަޅު ސިކުނޑިތަކެއް ރާއްޖޭގަ ވެސް އެބަވޭ. ރާއްޖޭގެ ނިސްބަތުން ރާއްޖޭގެ ދަރިވަރުންނަކީ ބޭރުގެ ގައުމުތަކުގައި ވެސް ވަރަށް މަތީ ނަތީޖާތައް ހޯދާ ދަރިވަރުން ކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެހެންވީމަ، ރާއްޖޭގަ ހަމަ އިންސާނީ ވަސީލަތް ކުރިއަރުވައިގެން މި އިންވެސްޓް ކޮށްގެން ރަނގަޅު އުފެއްދުންތައް އުފައްދާ މުސްތަޤްބަލްގަ މިފަދަ ވިޔަފާރިތައް ކުރިއެރުވޭނެ ކަމީ ހަމަ ޔަގީން ކަމެއް. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ސުޖާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 23/2010 ދިވެހިރާއްޖެ ކޮޕީރައިޓާ އެއާ ގުޅޭ އެހެނިހެން ހައްގުތަކުގެ ގާނޫނުގެ ރިޕޯޓަށް މި ކޮމިޓީން ގެނައި އިސްލާހުތަކާއެކީ ފާސްކުރުމަށް އަޅުގަނޑު މި ރިޕޯޓަށް ތާއީދުކުރާ ވާހަކަ ދަންނަވަން. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެން މިއަދު ވަރަށް އުފާވޭ މީ ހަމައެކަނި ނަމަކަށް ހަދާފައި ގާނޫނެއް މީގެ ކުރީގަ. މި ހަމަ މި ގާނޫނު އޮންނަން ޖެހޭތީ ހަދާފައި ގާނޫނެއް ގޮތަށް މީގެ ކުރިން އޮތީ. އެހެން ނަމަވެސް، މި އަޅުގަނޑުމެންނަށް މި ހުށަހެޅިގެން މިދިޔަ އިސްލާހުތަކުން ހާއްސަކޮށް ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައްވެސް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގައި ބޭނުންތެރި ބައެއްގެ ގޮތުގަ އެބޭފުޅުންނަށްވެސް ހަމަ މަތީ ދަރަޖަތަކެއް ކަނޑައެޅިގެން އެބަދޭ. ވަކިން ހާއްސަކޮށް އަޅުން ފާހަގަކޮށްލަން ބޭނުން، މީގެ ކުރީގަ އަޅުންމެންނަށް އިވޭ އަޑަކީ، ރާއްޖޭން ބޭރުން އެކިއެކި ދާއިރާތަކުން މަތީ ތައުލީމް ހާސިލްކޮށްގެން އަންނަ އަންހެން ކަނބަލުންނާ އަދި ޒުވާނުންނަށް އެބޭފުޅުން އުފައްދާ ތަކެތި އެހެން މީހުން ވަގަށް ނަގައިގެން ބޭނުންކުރާ ކަމުގެ ޝަކުވާ. ވަކިން ހާއްސަކޮށް އެބޭފުޅުންނަށް ހުރި ގޮންޖެހުންތަކުގެ ވާހަކަ. އެހެން ނަމަވެސް، މި ގާނޫނަށް މި ގެނެވޭ އިސްލާހުން އަޅުން ގަބޫލުކުރާ ގޮތުގަ ބޮޑެތި ޖޫރިމަނާތަކެއް އުފައްދާ އުފެއްދުންތައް އެހެން ބަޔަކު އޭގެން ވައްކަން ކޮށްފި ކަމުގަ ވާނަމަ، އެ ޖޫރިމަނާ އަޅުންމެންނަށް މި އިސްލާހުން ގެނެވިފަ ވާތީ، މީ އަޅުން ގަބޫލުކުރާ ގޮތުގަ މިކަން ހަރުދަނާ ކުރުމަށްޓަކާ އެޅިގެންދިޔަ ފިޔަވަޅުތަކެއް ކަމަށް އަޅުން ގަބޫލުކުރަން. އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގަ ހާއްސަކޮށް ފަންނުވެރިން އެންމެ ބާރަށް ދެކެވޭ ވާހަކަޔަކީ، އަޅުން ކުރިން ވެސް އިޝާރާތްކުރި ގޮތަށް އެބޭފުޅުންނަށް ދިމާވާ ގޮންޖެހުންތަކުގެ ވާހަކަ. އަދި އުފައްދާ އުފެއްދުންތައް މާކެޓް ކުރުމަށްޓަކާ ހުރި އުނދަގޫތައް. އަޅުންމެންނަކީ ފަތުރުވެރިކަމުގަ ވަރަށް ބޮޑަށް ބަރޯސާވެފައި ގައުމަކަށް ވާތީވެ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ގާނޫނަށް މިގެނައުނު އިސްލާހުތަކުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ފަންނުވެރިން އުފައްދާ އުފެއްދުންތައް އަޅުގަނޑުމެންގެ ރިސޯޓް ނުވަތަ ޓުއަރިޒަމް ދާއިރާގަ މާކެޓް ކުރުމަށްވެސް ވަރަށް ބޮޑު ފުރުސަތުތަކެއް ފަހިވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އަދި އެއްފަހަރު އަޅުގަނޑު ހަމަ މި ރިޕޯޓަށް ވަރަށް ބޮޑަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. އަދި މިހާ ފުރިހަމަ އިސްލާހުތަކަކާއެކީގަ މި ބިލު މި އިއްޒަތްތެރި މަޖިލީހަށް ފޮނުވައިދެއްވި ކަމަށްޓަކާ މިއަދުގެ ސަރުކާރަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މި ބިލު މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހަޅައިދެއްވި ކަމަށްޓަކާ ނިލަންދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ފާތިމަތު ސައުދާއަށް ވެސް ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުންނަށް އަޅުގަނޑު ދަންނަވާލާނަން ފިންލޭންޑު އިންޓަރނޭޝަނަލް ސްކޫލް މޯލްޑިވްސްގެ 36 ދަރިވަރުންނާ އެ ސްކޫލްގެ ހަތަރު ޓީޗަރުން މިވަގުތު ޖަލްސާކުރާ މާލަމުގެ ގެލެރީގައި އެބަ ތިއްބެވި. އަޅުގަނޑު އެބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރައްޔިތުންގެ މަޖިލީހުގެ މަސައްކަތް ހިނގާގޮތް ބައްލަވާލެވުމަށް ތިޔަ ކުރެއްވި ޒިޔާރަތުގަ މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދާނެ ކަމަށް އުއްމީދު ކުރަން. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 23/2010، ދިވެހިރާއްޖޭގެ ކޮޕީރައިޓްސް ގާނޫނު މިގެނައުނު އިސްލާހު އަޅުގަނޑު ހަމަ ތާއީދު ކުރަން. އަދި މި އިސްލާހު ހުށަހެޅުއްވީތީވެ ނިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާތިމަތު ސައުދާ އަޅުގަނޑު ޝުކުރު ދަންނަވަން. މި މަޖިލީހަށް މި އިސްލާހު ހުށަހެޅުއްވީ. އަދި ހުށަހަޅާ އަދި މިހާރު އަޅުގަނޑު ބަހުސް ކުރަމުން ދަނީ ކޮމިޓީ ރިޕޯޓަށް. ދެން އެހެންވީމަ އަޅުގަނޑު ހަމަ ގެ އެދުމަކީ ހަމަ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް މިކަހަލަ ރަނގަޅު މަސައްކަތެއް ހެޔޮ ނިޔަތުގަ ބަލާ މި ރިޕޯޓް މަޖިލީހުން ފާސްކޮށްދިނުން. އަޅުގަނޑު ދަންނަވާނީ ދިވެހިރާއްޖޭގެ ކޮޕީރައިޓްސްގެ ގާނޫނެއް މި އިސްލާހު މި ގެނައިރު މި ކަމާ ގުޅޭ މުހިއްމު ކަންތައްތަކަށް އަޅުގަނޑު ވިސްނާލަން އެބަޖެހޭ. ރާއްޖޭގެ ހަމަ އަޅުމެން ބަލަން ތިއްބަ ދިވެހިރާއްޖޭގެ ބައެއް ރިސޯޓްތަކުގަ ހަމަ ވަރުގަދަ ހަމަ މި ކުރެހުންތަކާ އެއްޗެހި ކުރަހާ ޑިޒައިން ކޮށްގެން ރިސޯޓެއް ހަދާ ނިމޭ ތަނުން ހަމަ މިސާލަކަށް އެ ރިސޯޓް އެ ޑިޒައިން ކޮޕީ ކޮށްގެން ހަމަ އެހެން މީހަކު މިލިއަން ޑޮލަރ، 2 މިލިއަން، 5 މިލިއަން ޑޮލަރުގެ ކުރެހުންތައް ކޮޕީ ކޮށްގެން އަނެއް ރިސޯޓް އެބަ ތަރައްގީ ކޮށްލާ ހަމަ ކުދި ކުދި ބަދަލުތަކެއް ގެނެސްގެން. އެހެންމަ އޭގެ ބަދަލުގަ މި ކޮޕީރައިޓްސް ވަރަށް ފުޅާ ދާއިރާއެއްގަ އަޅުމެން ވިސްނަންޖެހޭ ކަމެއް މި ކަމަކީ. ވަރަށް ކުޑަކުޑަ ކަންތައްތަކުން ފެށިގެން ވަރަށް ބޮޑެތި ކަންތައްތަކަށް. މި ޒަމާނު އަޅުމެންގެ ރާއްޖެއަށް ބަލާލާއިރުވެސް ކިޔަވައިގެން މި ނުކުންނަ ގިނަ ކުދިން މި އާޓިސްޓުންނާ މި ބޭފުޅުންގެ މަސައްކަތަށް ވަރަށް ބޮޑެތި ކުރިއެރުންތައް ލިބިގެން ގޮސް ރާއްޖޭގެ އިޤްތިޞާދަށް ބޮޑު ފައިދާއެއް ކުރާނެ ކަމެއް މި ކޮޕީރައިޓްސް މި ގާނޫނަށް ފުރިހަމައިން އަމަލު ކުރެވި މި މަސައްކަތްތެރިންގެ މަސައްކަތް ހިމާޔަތް ކުރެވެންޏާ. އެހެންވީމަ، އެކަމާ ގުޅޭ ގޮތުން ވާހަކަ ދައްކާލާއިރު އަޅުގަނޑު ދަންނަވާނީ މީ ވަރަށް މުހިއްމު ކަމެކޭ. މިކަމަށް އަޅުގަނޑު ފަރާތުންނާ އަދި މި އަޅުގަނޑަށް ހަމަ އެދެނީ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް ހަމަ ތާއީދު ކުރައްވާ މި ބިލު ހަމަ މަޖިލީހުން ފާސްކޮށްދެއްވުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލްއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނީ ނަމްބަރު 23/2010 ކޮޕީރައިޓާ އެއާ ގުޅޭ އެހެނިހެން ހައްގުތަކުގެ ގާނޫނަށް މި ގެނެވުނު އިސްލާހަކީ މި އިއްޒަތްތެރި މަޖިލީހަށް ޖުލައި މަސް ތެރޭގަ، މިއަހަރު ޖުލައި މަސް ތެރޭގަ ލިބުނު ބިލެއް. މި މަޖިލީހުން މި ނިންމާފަ ކޮމިޓީއަށް ފޮނުވާ، ކޮމިޓީގެ މަސައްކަތުގެ ތެރޭގަ އަޅުގަނޑު މިކަމާ ގުޅުންހުރި ވުޒާރާތައް ނޫނީ އިދާރާތައް ގެނެސް މަޝްވަރާކުރި. އެބޭފުޅުން ވިދާޅުވީ، އެންމެ ފުރަތަމަ ދުވަހުވެސް އެބޭފުޅުން ވިދާޅުވީ، އެބޭފުޅުންނަށް މި ބިލާ ގުޅޭ ގޮތުން އެއްވެސް މައުލޫމާތެއް ސަރުކާރުން ލިބިފަ ނެތޭ. މީ ހަގީގަތް އިއްޒަތްތެރި ރައީސް. އެހެން ނަމަވެސް، މި މަޖިލީހުގެ ފުރަތަމަ މި ފްލޯއަށް ބިލު އައިއްސަ ޝުކުރު ދެންނެވި ގަޑީގަ އަޅުގަނޑުމެން ހީކުރީ، ސަރުކާރުން މިކަމާ ގުޅުންހުރި ހުރިހާ ވުޒާރާތައް ގުޅިގެން މިތަނަށް ފޮނުވި ބިލެއްކަމަށް. އަޅުގަނޑުމެންނަށް ކޮމިޓީ ސްޓޭޖުގަ ފެނިގެން ދިޔައީ ތަފާތު މަންޒަރެއް. ވަޒީރު ބޭފުޅުން ވިދާޅުވީ، ތިމަން މަނިކުފާނުމެންނަކަށް އެނގިވަޑައެއް ނުގަންނަވާ އެއްވެސް ގޮތަކަށް މި ބިލާ ބެހޭ މައުލޫމާތު. އަޅުގަނޑުމެން ޖެހުނީ އެބޭފުޅުންނަށް އިތުރު ފުރުސަތު ދޭން. ހަމަ މިދެންނެވިހެން ޖުލައި މަހުގަ އަޅުގަނޑުމެންނަށް ލިބުނު ބިލެއް މިއަދާ ހިސާބަށް ދިގުދެމިގެން ދިޔައީ ކުދި ކުދި އިސްލާހުތަކާއެކީގަ. މިއީ ސަރުކާރުން މި މަޖިލީހަށް ފޮނުވާ ބިލްތަކުގެ ކަންތައް މިހާރު ހުރި ހިސާބު އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން ކޮމިޓީގެ މުގައްރިރުގެ އިސްނެންގެވުމާ އެކީގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮމިޓީގަ ކުރީމު. ނަތީޖާއަކަށް ވެގެން މިދިޔައީ ވަރަށް ފުރިހަމަ ބިލެއް އަޅުގަނޑުމެންނަށް މިއަދު މި ފްލޯއަށް ހުށަހެޅިގެން މިދަނީ އިއްޒަތްތެރި ރައީސް. މި ބިލުގަ ހަމަ ފާހަގަ އަޅުގަނޑު ކޮށްލަން ބޭނުން، ރާއްޖޭގެ އެތެރެއާ ރާއްޖޭން ބޭރުގަ ހެދިފަހުރި ކަންތައްތަކުގެ ތެރޭގަ އެ ކޮޕީރައިޓްސް ހައްގުތައް ހަމަ ދިވެހިންނަށް ލިބޭ ފަދައިން ބޭރުގެ ފަރާތްތަކަށް ވެސް އެބަ ލިބޭ. އެހެންވީމަ، އެތަންތާނގަ ހެދިފަހުރި ގާނޫނާ، ރާއްޖޭގެ މިހިރަ ގާނޫނާ ގުޅިގެން އަޅުމެންނަށް މީގެ މުޅި ގާނޫނާ އެކީގަ ކޮޕީރައިޓްސްގެ އެންމެ ފުރިހަމަ ގާނޫނެއް އެކުލެވިގެން ގޮސް މިއޮތީ. މި އިއްޒަތްތެރި މަޖިލީހުގެ ކޮމިޓީތަކުން ކުރެވުނު މަސައްކަތާ އެކީގަ ހަގީގަތުގަ ވެސް އިއްޒަތްތެރި ރައީސް ވަޒީރުންނަކަށް އެނގިވަޑައެއް ނުގަންނަވާ، ވުޒާރާތަކަށް އެނގިވަޑައެއް ނުގަންނަވާ، ގުޅުންހުރި ފަރާތްތަކަށް އެނގިވަޑައެއް ނުގަންނަވާ މިކަމާ އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްދެއްވާ، ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި އިބްރާހިމް ޝުޖާ ނިޒާމީ މައްސަލައަކަށް ފުރުސަތު އަރުވަން. އިއްޒަތްތެރި ރައީސް، ދެންމެ ވާހަކަފުޅު ދައްކަވަމުން ގެންދިޔަ އިއްޒަތްތެރި މެމްބަރު މި ބިލާ ބެހޭ ގޮތުން ކޮމިޓީ މަރުހަލާގަ މި ބައެއް ވަޒީރުންނަށް އެނގިވަޑައެއް ނުގަންނަވޭ ބުނެ އެ ދައްކަމުންދާ ވާހަކަޔަކީ ހަގީގަތާ ހިލާފު ވާހަކައެއް. އެގޮތަކަށް ނޫން ކޮމިޓީ މަރުހަލާގަ އެކަން ހިނގާފަ އޮތީ. ހަގީގަތުގަ އަޅުންމެންގެ މި ސަރުކާރު ވުޖޫދުވިއިރު މި ބިލަކީ ކުރީ ސަރުކާރުން ޑްރާފްޓް ކޮށްފައި ބިލެއް. އޭރަކު ނޯވޭ މި ގައުމިއްޔަތާ ކަލްޗަރާ ބެހޭ ވުޒާރާ ވެސް އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގެން ދެއްވުން އެދެން. އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގެން ދެއްވުން އެދެން. ނިޒާމީ މައްސަލައެއް ކަމަކަށް ބަލައެއް ނުގަންނަން. އިއްޒަތްތެރި މެމްބަރަކު ދައްކާ ވާހަކަ އަނެއް ދެން ތިއްބެވި މެމްބަރުންނަށް އޮޅުންފިލުވާ ދެއްވުމަކަށް ނިޒާމީ މައްސަލައެއް ނުނެގޭނެ. ވާހަކަފުޅު ދައްކަމުން ގެންދެވި އިތުރު ދެކުނު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ކުރިއަށް ގެންގޮސްދެއްވުން އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ހަމަ ހަގީގަތުގަވެސް މި ދެންނެވީ، އަޅުގަނޑަކީ އެ ކޮމިޓީގަ މަސައްކަތްކުރާ މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު މި ދެންނެވީ، އެ ވިދާޅުވާ ގައުމިއްޔަތާ ބެހޭ ވަޒީރު ވިދާޅުވީ އެކައްޗެއްވެސް ނޭނގޭ. ބިލާ ބެހޭ އެންމެ އަކުރެއްވެސް ނޭނގޭ، އެންމެ ފޮޅުވަތެއްވެސް ނޭނގޭ އިއްޒަތްތެރި ރައީސް. މީ ހަގީގަތް. މީ ހަގީގަތް. އެބޭފުޅުން އެދިވަޑައިގެންނެވީ އިތުރު 3 މަސް ދުވަސް، 2 މަސް ދުވަސް ބޭނުންވާކަށް އެބޭފުޅުން އެދިވަޑައިގެންނެވީ. އަޅުގަނޑުމެންނަށް ބިލު ލިބިގެން އައިއިރު ބިލާ ގުޅުންހުރި ވުޒާރާތައް އަޅުގަނޑު މި ދެންނެވީ ހޯމް މިނިސްޓްރީ ނޫނީ ހޯމް ލޭންޑް މިނިސްޓްރީގެ ބޭފުޅުން ވިދާޅުވި ބޭފުޅުން އެނގިވަޑައެއް ނުގަންނަވާ. މިގޮތަށް މުޅި ބިލްގެ ކަންތައް މިތަނަށް ލިބޭ ހުރިހާ ބިލެއް ދަނީ އެގޮތަށް އިއްޒަތްތެރި ރައީސް. ހަގީގަތަކީ ސަރުކާރާ ގުޅުންހުރި ފަރާތްތަކާ މަޝްވަރާ ނުކޮށް، އެހެންނަމަވެސް އެ ވިދާޅުވިހެން ބިލަކީ ކުރީ ސަރުކާރު، އެހެންނަމަވެސް މިތަނަށް ބިލު ހުށައެޅިގެން ދިޔަ ދުވަހު ރައީސުލްޖުމްހޫރިއްޔާ މަރުހަބާ ދަންނަވާ، މަރުހަބާ ނުދަންނަވާ ބޭފުޅެއް ނެތް އިނގޭތޯ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މިދެންނެވީ ހެޔޮ ނިޔަތެއްގަ މަސައްކަތް ކުރައްވަންޏާ، މަޖިލީހަށް ބިލް ހުށައެޅުމުގެ ތެރޭގަ ގުޅުންހުރި ފަރާތްތަކާ ވާހަކަ ދައްކާ ރަނގަޅު އެއްޗެހިތަކެއް މިތަނަށް ފޮނުވަދެއްވާށޭ. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު އަޅުމެން މި ބަހުސް ކުރަމުން މިދަނީ މިތަނުގަ ހުށައެޅި ބަހުސް ކުރެވިފައިވާ ބިލަކާ ބެހޭގޮތުން، ގާނޫނު ނަންބަރު 23/2010 ކޮޕީރައިޓާ އެ ގާނޫނާ އެހެނިހެން ހައްގުތަކުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލާ ބެހޭގޮތުން. އިއްޒަތްތެރި ރައީސް، މިތާގަ މި ބިލާ ބެހޭގޮތުން ވަރަށް ފުޅާ ދާއިރާއެއްގަ އަޅުމެން މި ފްލޯގަ ބަހުސް ކުރުމަށް ފަހު ކޮމިޓީއަށް މި ބިލް ގޮއްސަ މިއޮތީ. އަދި ކޮމިޓީއަށް ދިޔުމަށް ފަހު ފުދޭވަރަކަށް ދުވަސް ނަގައިފި. އެމްޑީޕީ ބައެއް ބޭފުޅުން ވާހަކަފުޅުގަ ވިދާޅުވޭ އެބަ، މިހާ ގިނަ ދުވަސް މި ބިލަށް މި ނެގި ސަބަބަކީ، މި ބިލު ސަރުކާރުން ފޮނުވިއިރުގަ، ސަރުކާރުގެ އެއް ވުޒާރާއިން އަނެއް ވުޒާރާއަކަށް މީ ގޮތް އެއްޗެއް ނޭނގޭ ވާހަކަ. އަޅު ދަންނަވާލަން ބޭނުންވަނީ، އެމްޑީޕީއަށް އެބައޮތްތޯއޭ ރަނގަޅު އެއްވެސް ގޮތެއް؟ ބިލެއް އަވަސްވެގެން ވެސް ކަމަކު ނުދޭ، ލަސްވެގެން ވެސް ކަމަކު ނުދޭ. އެމަ މީގަ އެމްޑީޕީއަށް ރަނގަޅު ކޮންމެސް ގޮތެއް އެބަޖެހޭ މި ބޭފުޅުން ވިދާޅުވާން. އަވަސްކޮށްދޭން ވީތޯ ނޫނީ ލަސްކުރަން ވީތޯ؟ އަޅުގަނޑުމެން އެއްކޮޅުން މިބުނަނީ މި މަޖިލީހަކީ ރަބަރ ސްޓޭމްޕް ޖަހާ މަޖިލީހެކޭ، ރައީސުލްޖުމްހޫރިއްޔާ އަންގަވާ ގޮތަކަށް ކަންކުރާ މަޖިލީހެކޭ. ހަމަ ބިލު އަންނަ ތަނުން ބިލު އެބަ ފާސްކުރޭ. އަނެއްކޮޅުން މިއަދު އެ ވިދާޅުވަނީ މި ބިލު 3 މަސް ނަގައިފިއޭ މި ބިލު ދިރާސާކޮށް، ސަރުކާރާ ގުޅުންހުރި ވުޒާރާތަކުން މިއަށް މައުލޫމާތު ހޯދަން. އެހެން މި ދައްކާ ވާހަކަ ދެކޮޅެއް ރައީސް ނުޖެހެން ނޫންތޯ؟ މި ޖެހޭ އެބަ ކޮންމެސް ކޮޅެއްގަ ޖެހޭ ގޮތަކަށް ވާހަކަފުޅު ދައްކަވާ. އިއްޒަތްތެރި ރައީސް، ވަގުތު އޮތިއްޔާ ވަގުތު ދެއްވުން އެދެން. މީ ވަރަށް މުހިއްމު ބިލެއް. މި ބިލުގަ ވަރަށް ފުޅާ ދާއިރާގެ ބަހުސްކޮށްފިން. ސަރުކާރުން މި ފޮނުވާ ހުރިހާ ބިލްތަކެއް އަލަށް ފޮނުވާ ބިލެއްވިޔަސް، މިހާރު ހެދިފަހުރި ގާނޫނަކަށް އިސްލާހު ފޮނުވި ކަމުގަ ވިޔަސް، މިއަދުގެ ސަރުކާރުން މި ފޮނުވާ އިސްލާހުތަކަކީ ވެސް، ގާނޫނުތަކަކީ ވެސް ދެކޮޅު ޖެހޭ ގޮތަށް ރައްޔިތުންނާ މި ގައުމަށް ފައިދާ ހުރި ގޮތަށް ފޮނުވާ ބިލްތަކެއް، ފޮނުވާ އިސްލާހުތަކެއް އިއްޒަތްތެރި ރައީސް. ހަގީގަތުގަ މި ކޮޕީރައިޓާ ބެހޭ ބިލަކީ ވަރަށް މުހިއްމު ބިލެއް. އެއީ ވަރަށް އުނދަގުލުން ބައެއް ފަހަރަށް މި ރާގެއްވިޔަސް، ބޯޓެއްވިޔަސް، ދޯންޏެއްވިޔަސް، އަދި އެހެން އެއްޗެއްވިޔަސް، މި ރާއްޖޭގަ މިހާރު މިއޮތީ ހަމަ ބަޔަކު ވަރަށް އުނދަގުލުން އުފައްދާ ކަމެއް، ބަޔަކު ކޮޕީކޮށްލައިގެން އޭގެ ނާޖާއިޒް ފައިދާ ނަގާފާނެ. އެހެންނަމަވެސް މި ބިލުގަ މިހާރު މި މުއްދަތަށް ބަލާއިރުގަ ވެސް މިހާރު މި ގާނޫނު އޮތްގޮތުން މިއޮތީ 50 އަހަރު އެ މުއްދަތު އޮތް އެއްޗެއް 70 އަހަރަށް މި ދިގުކޮށްފަ. ހަގީގަތުގަ ވަރަށް މުހިއްމު ބިލެއް. މީގެ ސަބަބުން އެ ފަންނުވެރިންނަށް، ފަންނުވެރިން އުފައްދާ އެއްޗެހި އިތުރަށް އޭގެ އެބޭފުޅުން އެކުރާ މަސައްކަތުގެ ހައްގު އެބޭފުޅުންނަށް ކަށަވަރު ކޮށްދޭނެ ބިލެއް މި ބިލަކީ ހަގީގަތު. އެހެންވީމަ އަޅުގަނޑުމެން މި މަޖިލީހަށް ހުށައެޅޭ ބިލްތަކުގަ އަޅުގަނޑުމެން ކޮމިޓީ މަރުހަލާގަ ވެސް ވަރަށް ގިނަ ދިރާސާތައް ކުރަން އެބަ. މީގެ ކުރީގަ 19 ވަނަ މަޖިލީހުން ކަންކުރި ގޮތަކަށް ނޫން މި މަޖިލީހުން ކަންތައްތައް މި ކުރަނީ. އޭރުގެ އެބޭފުޅުން އެއްވެސް ވަރަކަށް ކަންކަން ދިރާސާއެއް ނުކުރޭ. އަޅުމެން ބިލެއް އަޔަސް، ކޮމިޓީ ރިޕޯޓަށް ބިލެއް ދިޔުމަށްފަހު، ސަރުކާރުގެ ކަމާ ގުޅުން ހުރި ވުޒާރާތަކަށް ކޮމެންޓްސް އެބަ ފޮނުވަން. އެ ކަމާ ގުޅުން ހުރި ފަރާތްތައް ކޮމިޓީ މަރުހަލާއަށް ގެނެއްސަ ލައިވްކޮށް، އަޅުގަނޑުމެން ސަރުކާރު ބޭފުޅެއް ވިޔަސް ކޮންމެ އެ ކަމާ ގުޅުން ހުރި ހުރިހާ ބޭފުޅުންގެ ލަފަޔާ މަޝްވަރާ އެބަ ހޯދާ. އެގޮތަށް ހޯދީމަ އިއްޒަތްތެރި ރައީސް މިފަދަ ބިލްތައް އަޅުމެންނަށް ރަނގަޅު ގޮތަށް މި ފަރުމާކޮށްގެން ރައްޔިތުންނަށް ފައިދާ ހުރި ގޮތަށް ނެރެވޭނެ. އަނެއްކޮޅުން އަޅުގަނޑުމެން ވިސްނާލަން އެބަ ޖެހޭ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ. މިއަދު ފެނިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން މި މަޖިލީސް މި ޗުއްޓީ ދެވަނަ ދައުރު، ކުރީ ދައުރުގަ އަޅުމެން ޗުއްޓީ ތެރޭ އެތައް ދުވަހަކު މަސައްކަތް ކުރި. މި ދައުރުވެސް މިދިޔަ ނޮވެމްބަރު 30 އެ ދައުރު ހަގީގަތުގަ ހަމަވި. އެހެންނަމަވެސް މިކުރަނީ އިތުރު މަސައްކަތްތައް މިކުރަނީ. އެމަ ރައްޔިތުންނަށް ފެންނާނެ، ރައްޔިތުންނަށް ފައިދާހުރި ކަމެއް ކުރުމުގަ 20 ވަނަ ރައްޔިތުން މަޖިލީސް ރެޔާ ދުވާލު ހޭލާ ތިބިގެން އެކަންކަން ކުރައްވާނެކަން. އަޅުމެން ހަމަ ޗުއްޓީއަށް އަޅުމެންނަސް ދެވިދާނެ. މި ނޮވެމްބަރު 30 އޭ އަޅުމެން މި ދައުރުގެ ޗުއްޓީ ދުވަސް. މިއަދު މި ދެވަނަ ދުވަސް. އެހެމަ މި ހަމަ މަސައްކަތް މި ކުރަނީ ޑިސެމްބަރު 15އާ ޖެހެންދެން 15 ދުވަސް އިތުރު މަސައްކަތް އަޅުމެން މި ކުރަނީ. މި މަސައްކަތް ކުރާއިރުގަ އެމްޑީޕީ ބައެއް ބޭފުޅުންނަށް އުނދަގޫ އެބަވޭ މުއްދަތު އިތުރުކޮށް މަސައްކަތް ކުރަން. އެ ބޭފުޅުންނަށް އުނދަގޫވާ ސަބަބަކީ އެބޭފުޅުންނަކީ 19 ވަނަ މަޖިލީހުގަވެސް ޗުއްޓީ މުއްދަތު އިތުރުނުކޮށް މަސައްކަތް ކުރި ބައެއް. އެބޭފުޅުންނަށް އުނދަގޫވާނެ ރައްޔިތުންނަށް އެންމެ ދުވަހަކު ހިލޭ ޚިދުމަތެއް ކުރަން މިތާ އިތުރަށް ތިބެ. އެހެންވީމަ މި ހުރިހާ ވާހަކައެއް މިހާ ގިނަވެގެން މި އަންނަނީ އިއްޒަތްތެރި ރައީސް. އެމަ ހަގީގަތުގަ މި ބިލް މިއޮތީ ބިލަށް ގެންނަންޖެހޭ އިސްލާހެއް ވެއްޖެއްޔާމު ގެނައުމުގަ ވަގުތު މި ނެގީ. މި ކޮންމެ ބިލެއް އަޅުމެންނަށް ހަމަ ވަރަށް ފުރިހަމަކަމާއެކު ނިމިގެން މިދަނީ. އެކަމަށްޓަކާ އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މިއަދުގެ ސަރުކާރަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން އަޅުން ވާހަކަކޮޅު ނިންމާލާނީ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މި ގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވި ފަދައިން މިހާރު މި ދައުރުން އިތުރުކޮށްގެން އަޅުގަނޑު ކުރިއަށް މިދަނީ. އަޅުގަނޑު މިހާރު މި ގަސްތުކުރަނީ މި ރިޕޯޓުގެ ބަހުސް ނިމުމާ އެކީގަ ވޯޓު ރަނގަބީލު ޖަހާފަ ވޯޓަށް ދާން. އެހެންވީމަ، އެ ވާހަކަ މެމްބަރުންގެ މައުލޫމާތަށް ޓަކާ ދަންނަވާލާފަ، ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނީ ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ކޮޕީރައިޓްގެ ގާނޫނުގެ ވާހަކަ ދެއްކީމަ އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ މީ ހިޔާނާތުގެ ވާހަކަ ނޫންބާއޭ. އިއްޒަތްތެރި ރައީސް، ކޮޕީރައިޓްގެ ގާނޫނުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަން މި ޖެހެނީ އެކެއް އަނެކެއްގެ މަސައްކަތުގެ ކްރެޑިޓް ނަގާ، އެކެއް އަނެކެއްގެ މަސައްކަތް ވަގަށް ނަގާ، އެކެއް އަނެކަކަށް ހިޔާނާތްތެރިވުން ހުއްޓުވުމަށް ދައުލަތުގެ ފެންވަރުގަ އަޅުގަނޑުމެން ކުރާ ކަމެއް މި ބިލުގެ މަސައްކަތަކީ. އެހެންނަމަވެސް އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހިތަށް އަރަނީ މިއަދު ދައުލަތުގެ އެންމެ އިސް ވެރިޔާ، ރައީސުލްޖުމްހޫރިއްޔާ އަންގަވައިގެން، އެމަނިކުފާނުގެ އަމިއްލަފުޅު ޓީވީ ޗެނަލްއެއް، އެމަނިކުފާނުގެ ޕޮލިޓިކަލް ޕްރޮޕަގެންޑާ ފަތުރަން ޓީވީ ޗެނަލްއެއް އުފައްދާއިރު، އިއްޒަތްތެރި ރައީސް، ދައުލަތުގެ ވަސީލަތްތަކާ، ދައުލަތުގެ ކުންފުނިތަކުގަ ތިއްބަވާ މުވައްޒަފުން ބޭނުންކުރަން ފެށީމާ، އިއްޒަތްތެރި މެމްބަރު، ކޮޕީރައިޓާ އިއްޒަތްތެރި މެމްބަރު، މަޖިލީހުގެ ތަޅުމުގަ ދައްކަންވާނީ ހަގީގަތުގެ މައްޗަށް ބިނާކޮށް ވާހަކަ، ހީވާ ހީވުމަށް އަދި ސޯޝަލް މީޑިއާގަ ފެތުރޭ ޚަބަރުތަކުގެ މައްޗަށް ބިނާކޮށް، މިތަނަށް ވަޑައިގެން ޖަވާބުދާރީވެ ނެތް ބޭފުޅުންގެ އަބުރާ އިއްޒަތް ގެއްލޭ ގޮތަށް ވާހަކަފުޅު ދައްކަވާކަށް އަޅުގަނޑެއް އެ ފުރުސަތެއް ނާރުވާނެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަބުރުފުޅަށް ހުތުރުވާ ގޮތަށް އެއްޗެއް ދެންނެވިފަ ވާނަމަ ވަރަށް ބޮޑަށް މާފަށް އެދެން. އެހެން ނަމަވެސް އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ހީވަނީ އެމަނިކުފާނުގެ އަބުރުފުޅަށް ހުތުރުވާ ގޮތަށް ކަންކަން ކުރެއްވެނީ އަމިއްލަފުޅަށްހެން. އިއްޒަތްތެރި ރައީސް، އިއްޔެގެ މިސާލު ނިކަން ބައްލަވާ. އިއްޔެ ކައްޒާބު މި ބަހުން އެމަނިކުފާނާ މުހާތަބު ކުރި ކަމަށް ބުނެ، އެމްޑީޕީގެ ސޯޝަލް މީޑިއާ އެކްޓިވިސްޓަކު، އެމްޑީޕީގެ ގައުމީ މަޖިލީހުގެ މެމްބަރަކު މި ފުލުސް އޮފީހަށް ހާޒިރުކޮށްފި. އިއްޒަތްތެރި ރައީސް، ހޯމް މިނިސްޓަރު މި ކަނޑައަޅަނީ، ދިވެހިންގެ ފުލުހުންގެ ހިދުމަތުން މި ކަނޑައަޅަނީ އިއްޒަތްތެރި ރައީސް، ރައީސުލްޖުމްހޫރިއްޔާއަކީ ކައްޒާބު ކަމަށް. އިއްޒަތްތެރި ރައީސް، ދިވެހި ފުލުހުންގެ ހިދުމަތުން އާދެ، މި ނިޒާމީ މައްސަލައަކަށް އަޅުގަނޑު މިހާރު ފުރުސަތު މި އަރުވަނީ ހޯރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ މޫސާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ހަގީގަތުގަ ހުށަހެޅިފައިވާ ބިލަކަށް ނޫން މިހާރު ވާހަކަ ދެއްކޭނީ. އަނެއްކާ ޝަރީއަތެއްގަ ނޫނީ އިދާރާއެއްގަ ހިނގަމުންދާ މައްސަލައެއްގަ އަސްލު އޮޅޭ ގޮތަށް ވާހަކަ ދެއްކީމަ ކަމަކު ނުދާނެ. އަސްލު އިންޒާރު ދިނުމުގެ މައްސަލައެއް ބެލީ، ކައްޒާބާ ބެހޭ މައްސަލައެއް ނޫން. އެހެން ދަންނަވާލީ. އާދެ، މި ހޯރަފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ މޫސާ ނެންގެވީ ނިޒާމީ މައްސަލައެއް ކަމަށް އަޅުގަނޑު ބަލައިގަންނަން. އަދިވެސް އެއްފަހަރު އިއްޒަތްތެރި މެމްބަރުންނަށް ދަންނަވަން، މަޖިލީހުގެ ތަޅުމުގަ ވާހަކަފުޅު ދައްކަވާއިރު، ހަގީގަތުގެ މައްޗަށް ވާހަކަފުޅު ދައްކަވާށޭ. އަދި ބިލަކަށް ބަހުސް ކުރައްވާއިރު ނުވަތަ ރިޕޯޓަކަށް ވާހަކަ ދައްކަވާއިރު، އެ ރިޕޯޓަކަށް ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވާށޭ. އިއްޒަތްތެރި ރައީސް، ކޮޕީރައިޓްގެ ގާނޫނު އަނެއްކާވެސް މި ގުޅެނީ ހިޔާނާތާ. އިއްޒަތްތެރި ރައީސް، ހިޔާނާތާ ދައުލަތުގެ ވަސީލަތްތައް ނަހަމަ ގޮތުގަ ބޭނުންކޮށް، ދައުލަތުގެ ކުންފުނިތަކުގަ ތިއްބަވާ މުވައްޒަފުންނަށް ނަހަމަ ގޮތުގަ އަމުރުކޮށް، މުއިއްޒުގެ ޕޮލިޓިކަލް ޕްރޮޕަގެންޑާ ހިންގަން އިއްޒަތްތެރި ރައީސް، ދިވެހި ރައްޔިތުންގެ އިޖްތިމާއީ ރައްކާތެރިކަމަށް ކަނޑައަޅާފަ އޮތް އެންސްޕާ ފޭރިގެން ނުވާނެ އިއްޒަތްތެރި ރައީސް. އެންސްޕާއަކީ ދިވެހި ރައްޔިތުންގެ އިޖްތިމާއީ ރައްކާތެރިކަން ނިޒާމީ މައްސަލައަކަށް ފުރުސަތު، އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލަދެއްވާ. ނިޒާމީ މައްސަލައަކަށް ފުރުސަތު މިއަރުވަނީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ހަމަ މުޅިން މި ކޮޕީރައިޓާ ބެހޭ ގާނޫނަށް މިތާ މި އަނެއް ވާހަކަފުޅު ދައްކަމަށް ތެދުވެ މަޖިލީހު ގަވާއިދާ މުޅި ޚިލާފަށް ނޫންތޯ؟ މި ބޭފުޅުން ލަދުގަންނަން ޖެހޭނެ އިނގޭތޯ. މުޅި ދައުލަތް ކާލައިގެން ގޮސް އެތިބީ. މުޅި ދައުލަތް އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި މެމްބަރު މި އިށީނދެވަޑައިގަންނަވާ. މައްސަލަ ފާހަގަ ކުރެވިއްޖެ. އަޅުގަނޑު ތަކުރާރުކޮށް މި ދަންނަވަނީ ރިޕޯޓަށް ވާހަކަފުޅު ދައްކަވާށޭ، ހަގީގަތަށް ވާހަކަފުޅު ދައްކަވާށޭ، ހީގެ މައްޗަށް ބިނާކޮށް ވާހަކަފުޅު ނުދައްކަވާށޭ. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ނެންގެވީ ނިޒާމީ ނުކުތާއެއް ކަމަށް ބަލައިގަންނަން. މީކާއިލް އަޙްމަދު ނަސީމްގެ ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވުމަށް ފުރުސަތު އަރުވަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މި ދަންނަވާ ވާހަކައިގެ ހަގީގަތް ރައްޔިތުންނަށް ސާފުވާނެ. އިއްޒަތްތެރި ރައީސް، އެންސްޕާ، ދިވެހި ރައްޔިތުންނަށް އިޖްތިމާއީ ރައްކާތެރިކަން ކަށަވަރު ކޮށްދޭން ގާއިމް ކޮށްފަ އޮތް މުއައްސަސާއަކުން އިއްޒަތްތެރި ރައީސް، މީޑިއާ ކުންފުންޏަކަށް އެމީހުންގެ ކުލީގެ އެގްރީމަންޓް ދޭން ޖެހޭ ހަމަ އިއްޒަތްތެރި މެމްބަރު، މި އަޅުގަނޑަށް ޖެހޭނީ މި ތިގޮތަށް ވާހަކަފުޅު ބައްޓަން ކުރައްވާ ކަމަށް ވަންޏާ ފުރުސަތު ބަންދުކޮށްލަން. އެއީ ހަމަ ހަގީގަތުގަ ވެސް ދައުލަތުގެ މުއައްސަސާތަކުގެ އަގުވައްޓާލެވޭ ގޮތަށް ހަގީގަތެއް ނެތް، ނުވަތަ ހަގީގަތް ޝަރީއަތަށް ސާބިތުނުވާ ކަންކަމުގެ މައްޗަށް ބިނާކޮށް ވާހަކަ ދެއްކުމަކީ އެ ކޮށްގެން ވާނެ ކަމެއް ނޫން. މިތަނުގަ އަޅުގަނޑުމެން މި މުޚާޠަބު ކުރަނީ އިއްޒަތްތެރި މެމްބަރު ކިޔާފަ. އެހެންވީމަ އިއްޒަތްތެރި މެމްބަރުންގެ އިއްޒަތްތެރިކަން ހިފެހެއްޓޭ ގޮތަށް ހުރިހާ މެމްބަރުންގެ އަމަލުތައް ބެހެއްޓެވުމަށް ދަންނަވަމުން، ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްލަތީފް އަޙްމަދަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. މި އެމްޑީޕީގެ ވަގުތު ހަމަވީމަ މައިކު ކަނޑާލީ. އިނގޭތަ؟ އާދެ، ނިޒާމީ މައްސަލައަކަށް އަޅުގަނޑު ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މީކާއިލް އަޙްމަދު ނަސީމަށް ފުރުސަތު. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ވެސް މީނދީ އަޅުގަނޑުގެ ފޯނުން ޓައިމަރު ޖައްސައިގެން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ވާހަކަ ދެއްކި ގަޑިކޮޅު އަޅުގަނޑަށް ލިބެންޖެހޭ 4 މިނިޓާ 40 ސިކުންތު އަދި ހަމައެއް ނުވާނެ. އިއްޒަތްތެރި ރައީސް ވާހަކަފުޅު ދައްކަވާ، މިތާގަ ތިއްބަވާ ޕީއެންސީގެ ލީޑަރޝިޕްއިން ވާހަކަ ދައްކަވާ، އަޅުގަނޑަށް ލިބޭ 4 މިނިޓުގަ އިއްޒަތްތެރި ރައީސް ޕީއެންސީން ވާހަކަ ދެއްކުމަކަށް ނޫން އޮންނަނީ. މި އިއްޒަތްތެރި މަޖިލީހުގެ ކަރާމާތް އިއްޒަތްތެރި ރައީސް ހިފަހައްޓަވަން ޖެހޭނެ. މި ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ ކަރާމާތް ހިފަހައްޓަވަން ޖެހޭނެ. ރައްޔިތުންގެ މަޖިލީހުގަ އޮޕޮޒިޝަންގެ އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގަންނަވާ. އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގަންނަވާ. ނިޒާމީ ނުކުތާ ނަންގަވައިގެން ފާހަގަކޮށްދެއްވަން ބޭނުންވާ ކަމެއް ފާހަގަކޮށްދެއްވާފަ، ދެން އިތުރު ވަގުތު ނަންގަވާކަށްވެސް މަޖިލިސް ގަވާއިދު ތަނެއް ނުދޭ. އިނގޭތޯ؟ މަޖިލިސްގެ ގަވާއިދުގަ ވާގޮތުގެ މަތިން ސެކްރެޓޭރިއޭޓުން އެ ގެންދަނީ ވަރަށް ރަނގަޅަށް ވަގުތު ބަލަހައްޓަވަމުން. އެ ވަގުތު ހަމަވީމަ އެ ބޭފުޅުން އެ މައިކު ކަނޑުއްވާލައްވަނީ. އެހެންވީމަ އެޔަކަށް މަޖިލިސްގެ ރިޔާސަތުން އިތުރަށް ކޮށްދެވޭނެ ކަމެއް ނެތް. މަޖިލިސްގެ ގަވާއިދު އޮތް ގޮތަށް ކުރިއަށް މި ގެންދަނީ. އިނގޭތޯ؟ މި މަޖިލިސްގެ އިއްޒަތާ ކަރާމާތް ހިފެހެއްޓުމަށްޓަކާ މަޖިލިސްގެ ރިޔާސަތުން ކުރަންޖެހޭ ކޮންމެ ކަމެއް ކުރާނެ ކަމުގެ ޔަގީންކަން އިއްޒަތްތެރި މެމްބަރަށް އަރުވަމުން ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްލަތީފް އަޙްމަދަށް ފުރުސަތު އަރުވަން. ދެފަހަރު ދިޔަ ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 23/2010 ކޮޕީރައިޓްސް އަދި ގުޅޭ އެހެނިހެން ހައްގުތައް ރައްކާތެރި ކުރުމާ ބެހޭ ބިލަކީ ވަރަށް ދިގުކޮށް ބަހުސް ކުރެވިފައި ބިލެއް މި އިއްޒަތްތެރި މަޖިލީހުގަ. އަދި އެއަށްފަހު ކޮމިޓީ މަރުހަލާގަ ގާތްގަނޑަކަށް ގިނަ ދުވަސްތަކެއް ވެގެން މިދިޔަ މިކަމާ ބެހޭ ހުރިހާ ދާއިރާގެ ފަރާތްތައް ހާޒިރުކޮށްގެން މިކަމުގަ ބެހޭ މަޝްވަރާތައް ކުރެ، މިނިސްޓްރީތަކާ، ޑިޕާޓްމަންޓްތަކާ، އޮފީސްތަކާ، ކައުންސިލްތަކާ، އަދި ވަކިވަކި ފަރުދުން އިރަށިގެން މި ކޮމިޓީގަ ބަހުސް ކުރެވިގެން، އަދި ސުވާލުތައް ކުރެވިގެން މި ވަރަށް ފުޅާ ދާއިރާގެ މަސައްކަތް ކުރި ބިލެއް މި ބިލަކީ. ދެން މި ބިލުގެ ސަބަބުން އަސްލު ހަގީގަތުގަ މި ވަރަށް ގިނަ ބައެއްގެ ހައްގުތައް ރައްކާތެރި ކުރެވިގެން މިދަނީ. ފަންނުވެރިންނާ، ފާޑުވެރިންނާ، ފަތުރުވެރިންނާ، އަދި އެކި ތަފާތު މަސައްކަތްތައް އުފައްދާ، އަދި އަޅުގަނޑުމެންގެ އެކި އެކި މަސައްކަތްތައް ކުރިއެރުވަން މަސައްކަތް ކުރާ ހުރިހާ ފަރާތްތަކަށް ލިބިގެންދާނެ ކުރިއެރުމެއް މި ބިލަކީ. އަޅުގަނޑުމެން ގަބޫލުކުރަންޖެހޭ ހަގީގަތެއް މި އަބަދުވެސް އެމްޑީޕީން މަސައްކަތް ކުރަނީ. އަދި އެބޭފުޅުން ވިދާޅުވި ތިމަންނަމެންނަށް ވަގުތެއް ނުދޭ، އެއްވެސް ފަރާތަކާ މަޝްވަރާ ނުކުރޭ. އަޅުގަނޑުމެން މި ބިލު ވަރަށް ގިނަ ފަރާތްތަކާ މަޝްވަރާ ކުރެ ވާހަކަ ދެއްކެ މީގަ ދެން އިތުރަށް ވާހަކަ ދައްކާނީ އެއްވެސް ބޭފުޅަކު ނެތީމަ، އަޅުގަނޑު މި ދެންނެވީ އެކި ފަރާތްތަކުން މިނިސްޓްރީތައް ހާޒިރު ކުރީމޭ، ޑިޕާޓްމަންޓްތައް ހާޒިރު ކުރީމޭ، އަދި އޭގެ އިތުރަށް ކައުންސިލްތައް ހާޒިރު ކުރީމޭ، އަދި ވަކި ފަރުދުން ރާއްޖޭ އެކި އެކި މަސައްކަތް ފަންނުގެ މަސައްކަތް ކުރާ ހުރިހާ ފަރާތްތައް ހާޒިރުކޮށް، އެމީހުންނާ ސުވާލު ކުރި ކޮންކަމެއްތޯ ކިހިނެއްތޯ މި ބިލަށް އިތުރު ކުރަން ބޭނުންވަނީ، ބޭނުންވާ ކަންކަން އިތުރުކޮށްދީ، އެ ހުރިހާ މަސައްކަތެއް ކުރެވިގެން އުފެއްދި ބިލެއް މި. އެކަމަކުވެސް އެމްޑީޕީން ބުނަނީ މީ އެއްވެސް ފަރާތަކާ މަޝްވަރާއެއް ނުކުރޭ. އަޅުގަނޑަށް ހިތެ ހައިރާންވެ އަންތަރީސްވެ މީހުން މި ދައްކާ ވާހަކަ. ކިހިނެއް ވެފަބާއޭ މީހުން މި ތިބެނީ؟ ފެށުނީއްސުރެ މިވައްތަރަށް މި މީހުން ވާހަކަ ދައްކަނީ. އަޅުގަނޑު މި ދަންނަވަނީ އެމްޑީޕީ ވެއްޖެނު އިސްލާހުވާން މިހާރު. ގޮތްދޫކުރަން ވެއްޖެނު. މިތަނު މި 12 މެމްބަރުން ވެއްދީވެސް ކޮންމެ ސަބަބަކަށް އަސްލު ހަގީގަތު 12 މެމްބަރުން ވެސް ވައްދާކަށް ބޭނުމެއް ނޫން. އެހެންނަމަވެސް 12 މެމްބަރުން ވައްދާގެން ވެސް ރަނގަޅު ކުރެވޭތޯ މި މަސައްކަތް މި ކުރަނީ. ކޮންކަހަލަ ވިސްނުމެއްބާއޭ މީހުންނަށް މި ދެއްވީ؟ ހަގީގަތުގަ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ބޭނުންވޭ މި ގައުމުގެ ހަމަޖެހުން. އަޅުގަނޑުމެން ބޭނުންވޭ މި ގައުމު ކުރިއަށް ގެންދާން. އަޅުގަނޑުމެން ބޭނުންވޭ މި ގައުމަށް ހުރިހާ ގޮތަކުން ފާގަތި މުސްތަޤްބަލެއް މި ގައުމުގެ ރައްޔިތުންނަށް، މި ގައުމުގެ ދަރިންނަށް ހޯދައިދޭން. އެކަން ރަނގަޅު ކުރެވޭނީ އަޅުގަނޑުމެންނާ ގުޅިގެން މަސައްކަތް ކުރީމަ ނޫންތޯ؟ ބަސް ނާހާ ކަމުން ވެސް ހައްދު ނެއްޓި. އަޅުގަނޑުމެން ބަސް އަހައިގެން މިތާ މިތިބެނީ ކޮންމެ ސަބަބަކަށް ޓަކައި މިތިބެނީ. އަޅުގަނޑުމެންނަށް މިތާ ހަޅޭލެވިދާނެ، އަޑުގަދަވެސް ކުރެވިދާނެ، ޒުވާބު އެކަން ނުކޮށް، އިއްޒަތްތެރި މެމްބަރުން ދެންމެ ރައީސް ވިދާޅުވިހެން އިއްޒަތްތެރި މެމްބަރުން ކީމަ އެކަމަށްޓަކާ އެ ފަހުރާ ޝަރަފު ލިބިގެން ރީތިކޮށް ވާހަކަ ދައްކަން މި މަސައްކަތް ކުރާނެ. އެކަން ނުދެއްކޭނެ ދޯ އަބަދު. މި ފަންނުވެރިންގެ އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލަދެއްވާ. ނިޒާމީ މައްސަލައަކަށް ފުރުސަތު އަރުވަން ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި މެމްބަރެއްގެ ވަގުތު ހަމަވުމުގެ ކުރިން އިދާރީ މޭޒުން އާއްމުގޮތެއްގަ ރަނގަބީލެއް ޖައްސަވާނެ. އެހެންނަމަވެސް އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުމުގެ ކުރިން އެއްވެސް އެކަހަލަ އިޝާރާތެއް އިދާރީ މޭޒުގެ ފަރާތުން ނީވޭކަން ފާހަގަކޮށްލަން. އަދި މިކަން ނިޒާމީ މައްސަލައެއްގެ ގޮތުގަ ފާހަގަކުރަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މިހާރު ސެކްރެޓޭރިއޭޓަށް ސާފުކޮށްލަން. ތިކަން ހިނގާފައި ގޮތެއް އިއްޒަތްތެރި މެމްބަރުގެ ވަގުތު ބާކީ އޮތްކަމަށް ވަންޏާ ރިޔާސަތުން އެ ފުރުސަތު ދޭނެ. އިނގޭތޯ؟ އަދި މިފަހަރު މި ނިޒާމީ މައްސަލަ ބަލާގަންނަން މި ޖެހެނީ އެއީ މި ސެކްރެޓޭރިއޭޓުން އެބަ ވިދާޅުވޭ ބާކީ ވަގުތުކޮޅުން އޮތް ވާހަކަ. އެހެންވީމަ އަލުން އަނބުރާ ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް އެ ފުރުސަތު އަރުވަން. އިއްޒަތްތެރި ރައީސް، ވައްކަން ކޮށްފި، ހިޔާނާތްތެރިވެއްޖެ، ވައްކަން ކޮށްފި، ރައްޔިތުންގެ އެންސްޕާއިން އިއްޒަތްތެރި ރައީސް މުއިއްޒުގެ ޓީވީ ޗެނަލްއަށް ހަރަދު ކޮށްފި. އިއްޒަތްތެރި މެމްބަރު، ތިގޮތަށް ވާހަކަ ދައްކާކަށް އަޅުގަނޑު ފުރުސަތެއް ނާރުވާނަން. އަޅުގަނޑު ފުރުސަތެއް ނާރުވާނަން. އެއީ އަޅުގަނޑު ދެންނެވިން ކުރީގަވެސް ކުރިމަތީގެ ރިޕޯޓަށް ބަހުސް ކުރާއިރު ފުރުސަތު އަރުވާނީ. މިތަނުގަ މައިކް، ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ މައިކު ބޭނުން ކުރައްވައިގެން ބޭބޭފުޅުންގެ އަބުރުފުޅަށް އަރައިގަންނާކަށް އެ ފުރުސަތެއް ރިޔާސަތަކުން ނުދޭނެ ވާހަކަ ދަންނަވަން. މިހާ ހިސާބުން ދެން ފުރުސަތު ބަންދުވީކަމަށް އަޅުގަނޑު މި ކަނޑައަޅަނީ. އަޅުގަނޑު ނިޒާމީ މައްސަލައަކަށް އަނެއްކާވެސް ފުރުސަތު އަރުވަން. އާދެ، ނިޒާމީ މައްސަލައަކަށް ފުރުސަތު މި އަރުވަނީ ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމަށް. އިއްޒަތްތެރި ރައީސް، އެންސްޕާގެ ފައިސާ ބޭނުންކޮށްގެން. އާދެ، ނިޒާމީ މައްސަލައެއް ކަމަކަށް ގަބޫލެއް ނުކުރަން. އިށީނދެވަޑައިގަންނަވާ. ދެން އިށީނދެވަޑައިގަންނަވާ. މި ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްލަތީފް އަޙްމަދު ކުރިއަށް ގެންގޮސްދެއްވާ. އިއްޒަތްތެރި ރައީސް، މި ފަންނުވެރިކަމަކީ ފެނަކާގެ 4 ބިލިއަން، މި 4.7 ބިލިއަން ރުފިޔާ ވަގަށް ނެގުމެއް ނޫން. ފަންނުވެރިކަމަކީ އެމްޓީސީސީ 1 ބިލިއަން ދަރުވާލުމަކީ އެއީ ފަންނުވެރިކަމެއް ނޫން. އަދި އެއީ ފާޑުވެރިކަމެއް ވެސް ނޫން. އެއީ މަސައްކަތްތެރިކަމެއް ވެސް ނޫން. އެއީ ހުނަރުވެރިކަމެއް ވެސް ނޫން. އެކަހަލަ ތަފާތު ކަންތައް އެބަ ކުރޭ ނިމިގެން ދިޔަ ސަރުކާރު. އެއީ އަދި ފަންނުވެރިކަމެއް ނޫން. އަޅުގަނޑު މިކިޔަނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ދިވެހިންނަށް ބޭނުންވާ ތަފާތު އެފެއްޗި އުފައްދާ ވުޖޫދަށް ގެނެސް އެމަސައްކަތް ކުރާ މީހުންނަށް މިކިޔަނީ ފަންނުވެރިންނޭ، ފާޑުވެރިންނޭ، މަސައްކަތްތެރިންނޭ، ހުނަރުވެރިންނޭ މިކިޔަނީ. އެކަމް އެމްޑީޕީގެ ކުރި ކަންތަކީ ފަންނުވެރިން ފާޑުވެރިން ކުރާ ކަހަލަ މިސްކިތެއް އަޅަން ދިނީމަ، އެ މިސްކިތް ނާޅާ، އެހެން ކަމެއް ކޮށްފާނެ ލާރި ވިޔަފާރި ކޮށްފާނެ. އެ ފަންނުވެރިންނެއް ނޫން ފާޑުވެރިންނެއް، އެކަން ނުކިޔާނެ ފަންނުވެރިންނޭ ފާޑުވެރިންނޭ. އެމްޓީސީސީ އެތައް މިލިއަން ރުފިޔާއެއް ދަރުވާލަ، އެއީ ފަންނުވެރިން ފާޑުވެރިން ކުރާ ކަހަލަ ވައްތަރު ކަންތައްތަކެއް ނޫން. އެއީ ވައްކަން. އަޅުގަނޑު މީ ވައްކަމަށް ކިޔާ ކަންތައްތައް. އަޅުގަނޑު މި ދެންނެވެނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ދިވެހިންނަށް މި ގާނޫނު ނަންބަރު 23/2010 ކޮޕީރައިޓްސްއާ ބެހޭ މި ބިލުގެ ބޭނުމަކީ ދިވެހިރާއްޖޭގެ އުފައްދާ އުފެއްދޭ ތަކެތި އެ ވަގަށް ނަގާގެން ސިއްރުން އެމްޑީޕީ މި ކުރާ ވައްތަރު ވައްކަމެއް ނޫން މި ކިޔަނީ. އެމީހުން ކުރާ ވައްތަރު ވައްކަމެއް ނޫން މި ކިޔަނީ. އަޅުގަނޑުމެން ރައްޔިތުން ބުރަ މަސައްކަތުން ދިވެހިރާއްޖެ ވުޖޫދުކޮށްގެން އުޅޭ ތަފާތު މަސައްކަތްތެރިން އުފައްދާ ތަކެތި ވަގަށް ނަގާގެން އެ ކޮޕީރައިޓްސްއާ ހިލާފަށް ކަންތައް ކުރާ މީހުންނަށް މި ކިޔަނީ ވައްކަން ކުރުމޭ މި ކިޔަނީ. އެއީ އަޅުގަނޑު މި ކިޔަނީ. އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއު. ރައީސް، ދެވަނަ ފުރުސަތެއްވެސް މި ހޯދާލީ، ފުރަތަމަ ފުރުސަތުގަ ނުދެއްކުނު ބައެއް ވާހަކަތައް ހިއްސާކޮށްލުމަށާ، އަދި ހަމަ އެހެންމެ ހިތަދޫ ދެކުނު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު މި ބިލާ ގުޅޭގޮތުން ހަގީގަތާ ހިލާފް ބައެއް ވާހަކަފުޅުތައް އެމަނިކުފާނު ދެއްކަވާފަ ވާތީވެ، އަދި ވަކިން ހާއްސަކޮށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އެ ކޮމިޓީގަ އިންނަވައިގެން ވެސް އިތުރުފުޅު ހެއްދެވީތީވެ. އިއްޒަތްތެރި ރައީސް، މި ބިލަކީ ކުރީގެ ސަރުކާރުން ޑްރާފްޓްކޮށްފަ ބައެއް އިސްލާހުތަކާއެކީ ފޮނުވިފަ އޮތް ބިލެއް. ހިތަދޫ ދެކުނު ދާއިރާ އިއްޒަތްތެރި މެމްބަރަށް ވެސް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ ބިލްތައް އައީމަ މަސައްކަތްތައް ކުރަމުންދާ ގޮތް. ކަމާބެހޭ ލައިން މިނިސްޓްރީތަކުން ބިލްތައް ޑްރާފްޓްކޮށްފަ ބަންޑާރަ ނާއިބު އޮފީހަށް ފޮނުވީމަ، އަދި ބަންޑާރަ ނާއިބު އޮފީހުން ގެންނަންޖެހޭ އިސްލާހުތައް ގެނެސް ބިލް މި އަންނަނީ މަޖިލީހަށް އިއްޒަތްތެރި ރައީސް. މި ބިލުގެ މަސައްކަތްތައް ކުރިއަށް ދިޔައިރުގަ ބައެއް ވުޒާރާތައް މި ބިލް ޑްރާފްޓް ކުރިއިރު ހުރީ ނޫފެދި. އެއީ އަޅުގަނޑުމެން ސަރުކާރު ވުޖޫދުވި ފަހުން އުފެދިފަ ހުރި ވުޒާރާތައް އެބަހުރި. އެހެންވީމަ އަޅުން ގަބޫލު ކުރާ ގޮތުގަ ބިލް ޑްރާފްޓް މަރުހަލާގަ އެ ވުޒާރާތައް އުފެދިފަ ނެތީމަ، އެބޭފުޅުންގެ ކޮމެންޓެއް ނެތުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް އެއީ މި ދައުލަތުގެ ވުޒާރާ، ކަމާބެހޭ ވުޒާރާތަކަށް މި ބިލުގަ ވާނުވާ ނޭނގުމެއް ނޫން. އެއީ އޮޅުވާލާ މަކަރު ހެދުމަށްޓަކާ ދެއްކި ވާހަކައެއް ކަމުގަ އަޅުން ގަބޫލު ކުރަން. ކޮޕީ ރައިޓްސްއާ ގުޅޭ ގާނޫނަކަށް ނުވަތަ އިސްލާހެއް ގެނެސް، އޭގެ ކޮމިޓީ މަރުހަލާއަށް ވާހަކަ ދައްކާއިރު މިއަދު ފާހަގަކޮށްލަން ޖެހޭ ވަރަށް ފަހުން އުފެދިއްޖެ ރާއްޖޭގެ އެމްއެމްޓީވީ ކިޔާ ޓީވީ ޗެނަލްއެއް. އެއީ މީޑިއާ ނެޓުގެ 115 ވަނަ ނަންބަރުން އެ ޗެނަލް ފެނިވަޑައިގަންނަވާނެ. އެ ޗެނަލުން ދައްކާ ވާހަކަފުޅުތައް މިތާގަ ހަގީގަތާ ހިލާފަށް ދެއްކުމަކީ ކޮޕީރައިޓްސް ގާނޫނާ ހިލާފު ކަމެއް އިއްޒަތްތެރި ރައީސް. އެއީ ވައްކަންކޮށްގެން އުފައްދާފަ އޮތް ޗެނަލްއެއް ނޫން. އެ ޗެނަލް ވައްކަންކޮށްގެން އުފައްދާފަ އޮތްތޯ ނެތްތޯ ކަށަވަރު ކުރުމަކީ ވެސް ހަމަ މި އިއްޒަތްތެރި މަޖިލީހުގަ ވަކިން ހާއްސަކޮށް ސަރުކާރާ މީޑިއާ ޖަވާބުދާރީ ކުރުވުމަށް އަޅުންމެންގެ މިތަނަށް ރައްޔިތުން ވައްދާތީ 12 މެމްބަރުން ކުރަން ޖެހޭ ކަމެއް. ހަމަ ވަރަށް ސާފުކޮށް ފުޅާކޮށް ކުރެވެން އޮތް ކަމެއް. އެހެން ނަމަވެސް، ރައްޔިތުންގެ އެންސްޕާ ފައިސާއިންނޭ އެ ޗެނަލް ހެދީ ކިޔަން އޮޅުވާލުމަކީ އެއީ އަޅުގަނޑުމެން ގަބޫލު ކުރާ ހަގީގަތް. އަދި ރައްޔިތުން ވެސް އެކަމެއް ގަބޫލެއްވެސް ނުކުރޭ އިއްޒަތްތެރި ރައީސް. އެއީ ވެސް ކޮޕީ ރައިޓްސްއާ އެހެނިހެން ހައްގުތަކާ ބެހޭ ގާނޫނާ ހިލާފު ކަމެއް އެ ކުރެވެނީ. އެހެންމަ އަޅުން ގަބޫލު ކުރާ ގޮތުގަ މި ގާނޫނަކީ ވަރަށް ފުރިހަމަޔަށް ޑްރާފްޓް ކުރެވިގެން، ވަރަށް ފުޅާ ދާއިރާގަ މަޝްވަރާ ކުރެވިގެން ފާސް ވެގެން ދާން އުޅޭ ގާނޫނެއް ކަމަށް ވާތީވެ، މިފަދަ ގާނޫނަކަށް ވާހަކަ ދައްކާއިރު ކަމާ ނުގުޅޭ ވާހަކަތައް ދައްކައިގެން މި ގާނޫނުގެ އޮފް ކަނޑަވާލުމަށް މަސައްކަތް ކުރުމަކީ ހަގީގަތުގަ ކޮޕީ ރައިޓްސް ދޭން ތަންމިނަށް ހުޅުވާލައިގެން ބާރުތައް ދިނުމަށްޓަކާ ސަރުކާރުން މިކުރާ މަސައްކަތަށް ސީދާ ދެކޮޅަށް އެމްޑީޕީން ކުރާ މަސައްކަތް ކަމުގަ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވި. އަދި އެއްފަހަރު ނިންމާލުމުން މި ރިޕޯޓަށް އަޅުން ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން އިއްޒަތްތެރި ރައީސް. އަދި ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، މަޖިލީހުގެ މައިނޯރިޓީ ލީޑަރު މި އިއްޒަތްތެރި މަޖިލީހުގަ އިންނަވައިގެން މި ބިލުގެ ޑްރާފްޓް މަރުހަލާ ނުވަތަ މި ބިލުގެ ކޮމިޓީ މަރުހަލާގަ ކުރެވިގެން ދިޔަ މަސައްކަތްތަކަކީ އެއީ ހަގީގަތާ ހިލާފަށް އެމަނިކުފާނު ދެއްކެވި ވާހަކަފުޅެއް ކަމުގަ ދަންނަވަމުން އަޅުން ވާހަކަ ނިންމާލަން. ނިޒާމީ މައްސަލައަކަށް މިހާރު ފުރުސަތު މި އަރުވަނީ ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލަށް. ނިޒާމީ މައްސަލައަށް ވަގުތު ކަނޑައެޅީތޯ އިއްޒަތްތެރި ރައީސް؟ ނޯ، އިއްޒަތްތެރި ރައީސް، ހަމަ އަޅުގަނޑުވެސް ފާހަގަކޮށްލަން ބޭނުން، ފްލޯގަ މި ބިލު ހުށައެޅި ދުވަހާ، ކޮމިޓީއަށް ގެންދިޔަ ދުވަހާ ދެކެވުނު ވާހަކަތަކެއްގެ ވާހަކަ އެމްޑީޕީގެ ޕީޖީ ލީޑަރު އެ ފާހަގަކުރެއްވި. އަޅުގަނޑުވެސް ހެކިވަން ތިން ވުޒާރާއެއް ގެނާމަ ހަމަ އަނެއް ތިން ވުޒާރާއިން އެ ދުވަހު އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްދެއްވާ، މިހާރު ވާހަކަފުޅު ދައްކަވާ އިއްޒަތްތެރި މެމްބަރުގެ ނިޒާމީ ނުކުތާ ނިމުނީމަ ދެން ތިބޭފުޅުންނަށް ފުރުސަތު އަރުވާނަން. ތިން ވުޒާރާއެއް ގެނާމަ ހަމަ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލް އެ ފާހަގަކުރެއްވިހެން އެ ބޭފުޅުން ވާހަކަ ދެއްކެވީ. އެއީ ހަމަ މި މަޖިލީހުގެ ރެކޯޑްތަކުގަ އެގޮތަށް ހުންނާނެ، ކޮމިޓީގަވެސް ހުންނާނެ. އެއީ ތެދެއް. އެގޮތަށް އެ ވަޒީރުން ކޮމިޓީގަ ވިދާޅުވި. އެހެންމަ މިހާރު މިއޮތީ އެ ބޭފުޅުންގެ ކޮމެންޓާ އެކީގަ ރަނގަޅަށް އަސްލު ފާހަގަކުރެއްވީ. މީގަ ހަމަ އެމްޑީޕީ އެ ކޮމިޓީގަ ތިއްބެވި އެމްޑީއޭގެ ހިއްސާވެސް އޮންނާނެ. އެދުހު ކަން ހިނގި ގޮތޭ އެއީ އެހެން ނުހައްދަވާށޭ، ކުރިއަށް އޮތްތަނުގަ ރަނގަޅު ކުރައްވާށޭ، އެއީ ކަންނޭނގެ ފާހަގަކުރެއްވި ނުކުތާ. އެ ކަމަކީ ހިނގާފަ އޮތް ކަމެއް އިއްޒަތްތެރި އާދެ، ރައީސް. މި އަޅުގަނޑަށް މި އަޑުއަހާލަން އިންއިރު، އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްދެއްވާ. މި އަޅުގަނޑަށް އަޑުއަހާލީމަ މި އެނގުނީ ހަމަ މި އިއްޒަތްތެރި މެމްބަރު މިފަހަރު ތި ކަންކުރެއްވި ގޮތަކީ ނިޒާމީ ނުކުތާއަކަށްވުރެ ބޮޑަށް އެ މެމްބަރުން ދެއްކި ވާހަކައަށް ރައްދު ދެއްވުމަށް ފުރުސަތެއް ހޯއްދަވައިގެން ތި މަސައްކަތް ކުރެއްވީ. އެހެންމަ ނިޒާމީ މައްސަލައެއް ކަމަކަށް އަޅުގަނޑު ބަލައެއް ނުގަންނަން. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ފިޔާޒަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ތިން ބޭނުމެއްގަ ފުރުސަތުގަ ބޭނުން ހިފީ. ފުރަތަމަ ކަމަކީ ބިލު ހުށަހެޅިގެން ކަންވީ ގޮތް އަޅުގަނޑުމެން ވެސް ހަނދާން އެބަހުރި. އަދި ޔައުމިއްޔާގަވެސް ލިޔެފަ ހުންނާނެ. އެހެންމަ އެކަމަކާ މިކަމަކާ މާބޮޑު ޝަކުވާއެއް އަޅުގަނޑު ނެތް. އަޅުން މި އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލަދެއްވާ. އެމްޑީޕީގެ ބާކީ އޮތް ވަގުތުގަ އިއްޒަތްތެރި މެމްބަރު އެ ވާހަކަފުޅު ދައްކަވަނީ. ކުރިއަށް ގެންގޮސްދެއްވާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ކޮންމެސް ވަރެއްގެ ކެތްތެރިކަމެއް އަޑުއެހުމުގަ ހުންނާނެ. އަޅުން މިއުޅެނީ އެމްއެމްޓީވީގަ ވާހަކަ ދައްކާކަށް ނޫން. އަޅުން ދެވަނަ ބޭނުމަކަށް ވީ އެމްޑީޕީއަށް މި ބިލުގަ ބަހުސް ކުރާނެ ވަގުތު އޮތްތޯ ބަލަން. އެހެން މިއަދު ޔަގީންވެގެން މިދަނީ ވަގުތުވެސް އޮވެމެ އަޅުންމެންގެ އެއް މެމްބަރަކަށް ދެއްކި ވާހަކައެއްގެ ސަބަބުން ފުރުސަތު ގެއްލިގެން ދިޔަ ކަމަށް. އަޅުންމެން މި ދައްކަނީ ފިކުރީ މުދަލުން ވައްކަން ކުރާ ވާހަކަ. އެއަށް ހައްގުތަކެއް ހޯދާދޭ ވާހަކަ. ދައްކާއިރުގަ އަޅުންމެން ގަބޫލު ކުރަން ޖެހޭނެ މީހަކު އެކަނިމާ އެކަނި ނުކުމެގެން އުފެއްދި ޕާޓީއެއް ޖަހާގަނެގެން އައިސް މިތާގަ އޭގެ ދިފާއުގަ ވާހަކަ ދައްކާއިރު ކޮންމެސް ވަރަކަށް ހަނދާން ހުންނަން ޖެހޭނެ އެ އިއްޒަތްތެރި މެމްބަރު، މި ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް ފުރުސަތު އަރުވަން ނިޒާމީ މައްސަލައަކަށް. އިއްޒަތްތެރި ރައީސް، މި ބިލުގަ މި އޮތް ވާހަކަތަކެއް ނޫން މި އެ ދައްކަވަމުން ގެންދަނީ. މި ޕާޓީއަކާ ގުޅޭ ވާހަކައެއް އެ މި ބިލަކު ނެތް. އަދި ހަމައެހެންމެ ޕާޓީއެއް ޖަހާގަނެގެނެއްވެސް ނޫޅޭ. އަދި އެކަކުގެ ޕާޓީ އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގެން ދެއްވުން އެދެން. ނިޒާމީ މައްސަލައެއް ކަމަކަށް ބަލައެއް ނުގަންނަން. މި ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވުން އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ ޕާޓީ ވާހަކަވެސް އަޅުން ނިންމާލީ. އަޅުންމެން ގަބޫލު ކުރަން ޖެހޭ އެއްކަމަކީ، އެންސްޕާއިން ލިބުނު ބަޔާނުގަ އެބަ އޮވޭ ތިމަންނާމެން ނެގީމޭ ކުއްޔަށް 55 މިލިއަން ދީފަ 5 އަހަރަށް ކުލި ދައްކާ ގޮތަށް. މިއުޅެނީ އެންސްޕާގެ ރައްޔިތުންނަށް ބޭސް ކުރާނެ ހަރަދު ކުރާނެ ފައިސާ ނެތިގެން 5 އަހަރުގެ އެޑްވާންސް ޕޭމަންޓް. އިއްޒަތްތެރި މެމްބަރު، އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް އެބަ ދަންނަވަން ތިބޭފުޅުންނަށް ކުރިމަތީގަ ރިޕޯޓަށް ވާހަކަފުޅު ދައްކަވާށޭ. އެ ރިޕޯޓުގެ ދާއިރާގެ ތެރޭގަ ވާހަކަފުޅު ދައްކަވާށޭ. މިތަނަކަށް އެންސްޕާޔާ ގުޅޭ މައްސަލައެއް ހުށައެޅިގެނެއް ނޫޅޭ. އެމްއެމްޓީވީއާ ގުޅޭ މައްސަލައެއް ވެސް ހުށައެޅިގެނެއް ނޫޅޭ. އެހެންވީމަ ވާހަކަފުޅު ދައްކަވާއިރު އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރަކީ ވަރަށް ވާހަކަފުޅު ދައްކަވަން މޮޅު ބޭފުޅެއް. އެހެންވީމަ ހަމަ ބިލްގެ ރިޕޯޓުގެ ދާއިރާގެ ތެރެއިން ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވުމަށް، ވާހަކަފުޅު ނިންމާލެއްވުމަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސްގެ ވާހަކަފުޅުން އަޅުމެންނަށް ސާބިތުވާ އެއްކަމަކީ، އެބުނާ 5 އަހަރު ދުވަހުގެ ކުލި އޮތީ ދައްކާފަކަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. އަޅުގަނޑުވެސް އުއްމީދު ކުރަނީ މި ބިލާއެކު އެހެން ވިޔަފާރިތަކަށާ އެހެން ކަންކަމަށް ރަނގަޅު އެކަށީގެންވާ ހައްގު ލިބިގެން ދާނެ ކަމަށް. އަޅުގަނޑު އަދިވެސް އެއްފަހަރު ދަންނަވާލަން. ހަގީގަތުގަ ކޮންމެ މެމްބަރެއްގެ ހުންނަން ވާނެ ވާހަކަ އަޑުއަހާލުމުގެ ގާބިލުކަން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިއްޒަތްތެރި މެމްބަރުން ކެތްތެރިކަމާއެކީގަ މަޑުމަޑުން ތިއްބެވުމަށް ދަންނަވަން. ކޮންމެ ބޭފުޅަކަށް ލިބިވަޑައިގަންނަވާ ފުރުސަތުގަ އެ ބޭފުޅެއްގެ ޝުޢޫރު ފާޅުކުރައްވާނީ އަޅުގަނޑު މިދެންނެވި ދާއިރާގެ ތެރެއިން އެވަގުތަކު އެ ބަހުސް ކުރެވެމުންދާ ބިލްގެ ދާއިރާގެ ތެރެއިން. މިހާރު އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މަޙްމޫދު ޢައްބާސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 23/2010 މި ކޮޕީރައިޓްސްއާ ގުޅޭ އެހެނިހެން ހައްގުތައް ގާނޫނަށް މި ގެނައުނު އިސްލާހަށް އަޅުގަނޑު ފުރިހަމަޔަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. އަޅުގަނޑުވެސް ހިމެނޭ ކޮމިޓީއެއްގަ، ކޮމިޓީ މަރުހަލާގަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ މި ބިލާ ބެހޭ ގޮތުން ވަނީ ބަހުސް ކުރެވިފަ. އަދި އެމްޑީޕީގެ ފަރާތުން ވެސް، ޕީއެންސީގެ ފަރާތުން ވެސް، އެމްޑީއޭގެ ފަރާތުން ވެސް މި ބިލަށް މާބޮޑު ޖަދަލު ކުރުމެއް ނޫނީ މި ހިތްހަމަނުޖެހުންތަކެއް އޮތްކަމަކަށް ކޮމިޓީ މަރުހަލާގަ އެއްގޮތަކަސް ފާހަގަކުރެވިފަކަށް ނުވޭ. ކޮމިޓީ މަރުހަލާގެ ބިލުގެ ކަންތައްތައް މި ނިމެނީ އިއްޒަތްތެރި ރައީސް ވަރަށް ހަމަ އޯޕަންކޮށް ހުރިހާ ބޭފުޅުންނަށް ވެސް ހަމަހަމަ ފުރުސަތުތަކެއް ލިބިގެން ވަރަށް ބޮޑަށް މަޝްވަރާ ކުރެވިގެން. ދެން މިތަނުގަ މި ސިޔާސީ މަންފާއެއް ހޯދުމަށްޓަކާ މި މަޖްލީސްގެ ތަޅުމުގަ ހުރިހާ ބޭފުޅުން ވެސް ލައިވް ކަވަރޭޖެއްވީމަ ދެން މި ނާޗަރަނގީ ކުޅޭ އުސޫލުން ކޮންމެހެން މިކަމަކަށް އެއްބޭފުޅަކު އަނެއްބޭފުޅަކަށް މެޑެލް ޖަހަން އުޅުއްވާނެ ކަމެއް ނެތް. އަޅުގަނޑު ދަންނަވާނީ ވައްކަން ކުރުމުގެ ސަގާފަތުގެ ވާހަކަ ދައްކަންޏާމު، ދިވެހިރާއްޖެއަށް މަލްޓި ޕާޓީ ސިސްޓަމް އައިސް މި ޑިމޮކުރަސީ އައުމަށް ފަހުގަ 2000 އަހަރަކުން ފެށިގެން ހަމަ ހުސް ވައްކަން ކުރަމުން މި ދިޔައީ. ދެން ވައްކަން ކުރި މީހުން ވެސް އެތިބީ ހިމާޔަތާ ސަލާމަތާ ރައްކާތެރިކަމުގަ. ވައްކަން ކުރި ކުންފުނިތަކުގެ ވެރިން ވެސް ހަމަ މިލިއަނަރުންނަށް ވެގެން އެ އުޅުއްވަނީ. ކުރަންވީހާސް ކަމަކީ މި ވައްކަން ކުރި ހުރިހާ އެންމެން ހިފާ ހައްޔަރުކޮށް، އެމީހުންނާ މި ހެދިފުރި ގާނޫނުތައް އަރާ ހަމަކުރަންވީ އިއްޒަތްތެރި ރައީސް. މި ރާއްޖޭގެ ރައްޔިތުންނަކީ ހަގީގަތުގަވެސް ވަރަށް މުއްސަނދި ބައެއް. ވައްކަން ނުކުރާނަމަ މިއަށްވުރެ މުއްސަނދި ގައުމެއްވެސް މި ސައުތު އޭސިއާގަ ނުސް ހިމެނޭނެ އިއްޒަތްތެރި. މިހާރު އިއްޒަތްތެރި މެމްބަރު ކުރިމަތީގައި ރިޕޯޓަކަށް ހެނެއް ހިޔެއްނުވޭ ބަހުސް ކުރައްވަމުން ގެންދަވަނީ. އިއްޒަތްތެރި މެމްބަރުން ވެސް މި ވައްކަމުގެ ވާހަކަ ދައްކާލާތީވެ ހަމަ އަޅުގަނޑަށް ވެސް މި ދެއްކެނީ. ފެނަކާގެ އެމްޑީއަކަށް ހުންނެވި ބޭފުޅާ ވެސް އެތައް ބިލިއަން ރުފިޔާގެ ވައްކަން ކޮށްފަ ހަމަ ނުލާކޮށް އަރާމް ދިރިއުޅުމެއް އިއްޒަތްތެރި ރައީސް އުޅުއްވަނީ. ވައްކަން ކުރުން އެބަޖެހޭ ނިމުމަކަށް ގެންނަން. މި ބިލަކީ ވެސް ވައްކަމާ ގުޅުން ހުރި ބިލެއް އިއްޒަތްތެރި ރައީސް. އެތައް ބައެއްގެ ހައްގުތައް ހިމާޔަތް ކުރެވި، އެތައް އަސާސީ ހައްގުތަކެއް ލިބިގެންދާ ކަމެއް. އެހެންވީމަ ވައްކަން ކުރި ވާހަކަ ދައްކަން. އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލަދެއްވާ. ނިޒާމީ މައްސަލައަކަށް ފުރުސަތު މިއަރުވަނީ ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އިބްރާހިމް. ވެރިކަން ކުރަމުން ގެންދާ ޕީއެންސީ ސަރުކާރުގެ ވެރިން ބަދުނާމް ވާގޮތަށް، ވައްކަމުގެ ބަދުނާމް ވާގޮތަށް އަޅުގަނޑުގެ އެކުވެރި އައްބާސް ވާހަކަ ދައްކަވާތީ އެކަން އަޅުގަނޑު ފާހަގަކޮށްދެން. އިއްޒަތްތެރި މެމްބަރު، ނިޒާމީ މައްސަލައެއް ކަމަކަށް އަޅުގަނޑު ބަލައެއް ނުގަންނަން. ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވުން އެދެން. ސީދާ ކަނޑައެޅިގެން ހަގީގަތާ ހިލާފް ވާހަކަ އިއްޒަތްތެރި ރައީސް. ވައްކަން ކުރީ ނިމިދިޔަ އެމްޑީޕީގެ ސަރުކާރުތަކުން. ދިވެހި ދައުލަތް ދަވާލާފަ ތިބީ. ފައިސާ ނެތް ޕްރޮޖެކްޓްތަކަށް ލާރި ދީގެން މުޅި ގައުމުގެ އިސްތިގުލާލު ފުނޑާލާފަ ތިބީ އިއްޒަތްތެރި ރައީސް. ދިވެހިރާއްޖޭގެ ރައްޔިތުން ބިކަކޮށްފި. މިއަދު މި ގައުމަށް މި ހާލަތު އައީ އެމީހުންގެ ބަލާ މުސީބާތުން އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލަދެއްވާ. ނިޒާމީ މައްސަލައަކަށް އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމަށް. އިއްޒަތްތެރި ރައީސް، ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އެހެން ވިދާޅުވި ނަމަވެސް، އެމްޑީއޭގެ ލީޑަރު މިއަދު ރާއްޖެ ޓީވީގަ ފަށާއިރު ޕްރޮގްރާމްގަ އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގަންނަވާ. މި ނިޒާމީ މައްސަލައެއް ކަމަކަށް ބަލައެއް ނުގަންނަން. އެހެން މިތާނގަ ޓީވީ ޗެނަލްތަކަށް ބޭފުޅުން ދެއްވާ އިންޓަވިއުގެ ވާހަކަ އެއީ ނިޒާމީ މައްސަލައެއް ގޮތުގަ ބަލައެއް ނުގަނެވޭނެ. ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އައްބާސް ކުރިއަށް ގެންގޮސްދެއްވުން އެދެން. ޝުކުރިއްޔާ. ހަމަ އަޅުގަނޑު މިއަދު ވަރަށް ހިތާމަޔާއެކު ދަންނަވާލަން، އޮޕޮޒިޝަން ޕާޓީ އެމްޑީޕީ ޒިންމާދާރު ކަމާއެކީ މި އިއްޒަތްތެރި މަޖިލީހުގަ މަސައްކަތް ނުކުރާކަން. އަދި ހުށައެޅިފަވާ ބިލްތަކަށާ ނިމިފަވާ ބިލްތަކަށް ބަހުސް ކުރުމުގަ ވަރަށް ޒިންމާދާރުކަން ކުޑަ ގޮތެއްގަ މި އިއްޒަތްތެރި މަޖިލީހުގަ އަމަލު ކުރަމުން އެދަނީ. އެހެން އެކަން ނުކުރުމަށް 12 މެމްބަރުން އެކުލެވޭ އެމްޑީޕީއަށް އަޅުގަނޑު އިހުތިރާމާއެކު ގޮވާލަން އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ވަގުތުކޮޅު ވެސް ކުޑަ، އެހެން ނަމަވެސް ދަންނަވާލަން ބޭނުންވަނީ، ނިމިދިޔަ ސަރުކާރުން ކޮށްފަހުރި ވައްކަންތަކާ ހިންގާފަހުރި ޖަރީމާތައް ބޮޑުކަމުން މި ރާއްޖޭގެ ރައްޔިތުން މިއަދު މިވަނީ ވަރަށް ބޮޑަށް ބިކަވެފަ. ގައުމުގެ އިޤްތިޞާދު މިވަނީ މާދަމާ ކަންވާނެ ގޮތް ނޭނގޭހާ ފުން އަނދަ ވަޅުގަނޑެއްގެ ތެރެއަށް ވެއްޓިފަ. މީގެ ސަބަބުން ބޭސް ފަރުވާޔާ އިއްޒަތްތެރި މެމްބަރު. ނިންމާލެއްވިތޯ؟ ނިންމާލެއްވިތޯ؟ އަޅުގަނޑު ދަންނަވާލަން އުޅުނީ ހަމަ ކުރިމަތީގައި ރިޕޯޓަށް ވާހަކަފުޅު ދައްކަވާށޭ. ނިންމާލެއްވި ކަމަށް ވަންޏާ، ވާހަކަފުޅު ނިންމާލުމުން އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސާ މި ދައްކަނީ މި ރިޕޯޓާ ގުޅުން ހުރި ވައްކަމާވެސް ގުޅުން ހުރި ވާހަކަތައް. އަޅުގަނޑު މި ދަންނަވަނީ މީ އެތައް ބައެއްގެ ހައްގުތައް އެތައް ވިޔަފާރިތަކެއް ހިމާޔަތް ކުރެވި ހުށައެޅިފަ ބިލަކަށް ވާއިރުގަ ނިމިދިޔަ ސަރުކާރުތަކުން ކޮށްފަހުރި ވައްކަންތައް ބައްލަވާ، އެބޭފުޅުންނަށް ގާނޫނު އަރާ ހަމަކޮށްގެން ނޫނީ، މި ގާނޫނުގެ ސަބަބުން ވެސް، މި ގެނެވޭ އިސްލާހުގެ ސަބަބުން ވެސް ދިވެހި ރައްޔިތުންނަކަށް އޭގެ މަންފާއެއް ނުކުރާނެ އިއްޒަތްތެރި ރައީސް. ދިވެހި ރައްޔިތުންނަށް މަންފާ ކުރާނީ މި އިއްޒަތްތެރި މަޖިލީހުން ފާސްކުރާ ކޮންމެ ގާނޫނެއް އޭގެ މައްޗަށް އަމަލު ކުރެވިގެން، ގާނޫނުތައް ހިންގަން ތިބި ފަރާތްތަކުން މިއަށް ތެދުވެރިވެގެން، ވަފާތެރިވެގެން އިއްޒަތްތެރި ރައީސް. ކުރީގަ ވައްކަން ކުރި ހުރިހާ އެންމެން އެތިބީ ދޫކޮށްލާފަ އިއްޒަތްތެރި ރައީސް މި ގައުމުގަ ބޭނުންހާ ކަމެއް ކުރަން. ރައްޔިތުން ބިކަމިވީ، ރައްޔިތުން ހާލުގައި އުޅެނީ، ރައްޔިތުން އުޅެނީ އަނގަޔާ އަތާ ދިމާނުވެގެން ކަންމަތީ ފިހާރަތަކަށް ދަރާފަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާރު އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ މާފަންނު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ރިފާއު. އޭގެ ކުރިން އަޅުގަނޑު އެއްޗެއް ދަންނަވާލާނަން މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ. ރައްޔިތުންގެ މަޖިލީހުގެ މަސައްކަތް ކުރިއަށްދާގޮތް ބައްލަވާލެއްވުމަށް ތާ މަޑިފުށީ ސްކޫލްގެ 29 ދަރިވަރުންނާ އެ ސްކޫލްގެ ހަ އޮފިޝަލުން އަދި 19 ބެލެނިވެރިން މިވަގުތު ގެލެރީގަ އެބަ ތިއްބެވި. އަޅުގަނޑު އެބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ ރައްޔިތުންގެ މަޖިލީހުގެ މަސައްކަތް ހިނގާގޮތް ބައްލަވާލެއްވުމަށް ތިޔަކުރެއްވި ޒިޔާރަތުގަ މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދާނެ ކަމަށް. މި ދަރިވަރުންގެ ތެރޭގަ ހިމެނޭ މަޑިފުށީ ސްކޫލްގެ 14 އަހަރުން ދަށުގެ ވޮލީ ޓީމް. އެ ވޮލީ ޓީމުން ވަނީ އިންޓަ ސްކޫލް ވޮލީބޯޅަ މުބާރާތުގެ އެ އުމުރު ފުރާގެ ޗެމްޕިއަންކަން ހޯދާފަ. އަޅުގަނޑު އެ ދަރިވަރުންނަށް ސްކޫލަށް މަރުޙަބާ ދަންނަވަން. އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވަން. އިއްޒަތްތެރި ރައީސް، ވަރަށް މުހިއްމު ބިލެއްގެ ވާހަކަ މި ދައްކަނީ. ކޮޕީރައިޓް އަޅުގަނޑުމެން ކުރާ ކަންކަން ކޮޕީ ނުކުރާ ވާހަކަ. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، މިއަދު ދެންމެ ރައީސް ތި އެނައުންސް ކޮށްދެއްވި މަޑިފުށީގެ ސްކޫލް ކުދިން މިތާ ތިއްބެވި ވާހަކަ. އަޅުގަނޑު ހަމަ ދަންނަވާލަން އެ ކުދިންނަށް މިތަނުގެ ތެރޭގަ މި ހިނގާ، މިއަދު ހާއްސަކޮށް މި ހިނގާ ކަންކަން ކޮޕީރައިޓް ޕްރޮޓެކްޓެޑް. މި ގާނޫނުގެ ތެރެއިން އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަތައް މިއޮތީ ޕްރޮޓެކްޓް ވެފަ. މިކަން ތަކުރާރު ނުކުރައްވައްޗޭ ތި ކުދިން ސްކޫލް ތެރޭގަސް. އަޅުގަނޑު ދަންނަވާނީ މިއަދު މިފަދަ މުހިއްމު ގާނޫނަކަށް ވާހަކަ ދައްކަމުން ދާއިރު، ދެ ސްކޫލެއްގެ ދަރިވަރުން އައިސް އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތް ބައްލަވަމުން ދިޔަ ވަގުތުގަ، އަޅުގަނޑުމެން މިތަނުގަ ކަމާ ނުބެހޭ ކަންކަން ނަގައިގެން، އަޅުގަނޑުމެންގެ ކުދިންނަށް ދަރިވަރުންނަށް މި ދައްކަމުން ދިޔައީ ވަރަށް ލަދުކުޑަ، ވަރަށް ލަދު ހަޔާތް ނެތް މިންވަރެއްގެ ވާހަކަތަކެއް. އަޅުގަނޑު ލަދުގަނޭ. އިއްޒަތްތެރި ރައީސް، މިއެއް ނޫން އަޅުގަނޑުމެން މިތަނަށް ކުރަން އައި މަސައްކަތަކީ. މިއަށްވުރެ ޒިންމާދާރު މަސައްކަތްތަކެއް ކުރަން އަޅުގަނޑުމެން މިތަނަށް އައީ. އަޅުގަނޑުމެން ކުޑަ ދަރިވަރުންނަށް ދައްކަންވީ މިސާލެއް ނޫން މިތަނުގަ ދައްކަމުން މިދަނީކީ. އިއްޒަތްތެރި ރައީސް، ބިލަކަށް ވާހަކަ ދައްކަން، ބިލެއްގެ ރިޕޯޓަށް ވާހަކަ ދައްކަން އޮންނައިރު، އެ ބިލެއްގެ ރިޕޯޓުގަ ހިމެނިފަވާ ކަންކަމަށް ވާހަކަ ދައްކަން ވާނީ. މި ބިލަކީ ވަރަށް މުހިއްމު ބިލެއް. މި ބިލަކީ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް، ވަރަށް މުހިއްމު ހައްގުތަކެއް ރައްކާތެރިކޮށްދޭ ބިލެއް. އަޅުގަނޑުމެންގެ ފަންނުވެރިންގެ ފަންޑުތައް ރައްކާތެރިކޮށްދޭން، 50 އަހަރުން 70 އަހަރަށް އެ ރައްކާތެރިކަން ޔަގީންކޮށްދޭން ތައްޔާރުކޮށްފަ އޮތް ބިލެއް. އެހެންނަމަވެސް، މިތަނުގަ މި ތިއްބެވި ބޭފުޅުން، އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރުން، މިއަދު ކޮންކަހަލަ މިސާލެއްތޯ އަޅުގަނޑުމެންގެ ކުޑަކުޑަ ދަރިވަރުންނަށް ދައްކަމުން މިދިޔައީ؟ މީ އަޅުގަނޑުމެން ލަދުގަންނަންޖެހޭ. އަޅުގަނޑުމެން ދަރިވަރުންނާ ރައްޔިތުންނަށް މިސާލު ދައްކަން ޖެހޭ ބަޔަކު މިތަނުގަ ދައްކަން ޖެހޭ މިސާލެއް ނޫން މި ފެނިގެން ދަނީ. މިއަށްވުރެ ޒިންމާދާރު ގޮތެއްގަ އަޅުގަނޑުމެންގެ މި މަޖިލިސް އެބަ ކުރިއަށް ދާންޖެހޭ. އެމަ މި ބިލުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެންނަށް މި ރައްކާތެރިކަން، އަޅުގަނޑުމެންގެ ފަންނުވެރިންނާ، މަސައްކަތްތެރިންނާ، ހިދުމަތްތެރިންގެ ރައްކާތެރިކަން ޔަގީންކޮށްދެވޭ ހިނދު، އެ ވާހަކައެއް މިތަނުގަ ދައްކަންވީ. އެހެން ބޭބޭފުޅުން ވެސް ވައްކަމުގެ ވާހަކަ ދައްކާލީމަ އަޅުގަނޑު ދަންނަވާނަން. ވައްކަން ކުރި މީހުން އަދު ހަމަ ހައްޔަރު ކުރަންވީ، ބޮޑުތަނުން ހައްޔަރު ކުރަންވީ. އާދެ. ޝުކުރިއްޔާ. ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މީކާއިލް އަޙްމަދު ނަސީމަށް ފުރުސަތު އަރުވަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަނދުމަފުޅުކޮށް އަރުވަން އަދިވެސް ހަމަ ގެލަރީގަ އެ ވިދާޅުވި ދަރިވަރުން އެބަ ތިއްބެވި. އާދެ، އިށީނދެވަޑައިގަންނަވަން. ނިޒާމީ މައްސަލައެއްކަމަކަށް ބަލައެއް ނުގަންނަން. މިހާރު އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދިވެހި ފަންނާނުންގެ މަސައްކަތްތައް، އެބޭފުޅުންގެ މަސައްކަތުން އުފައްދާ އުފެއްދުންތައް ހިމާޔަތްކުރުމަށްޓަކާ މި ދިވެހިރާއްޖޭގެ ކޮޕީރައިޓްސް ގާނޫނަށް 23/2010އަށް އިސްލާހު ގެނެވި، މި ކޮމިޓީ ރިޕޯޓަށް ބަހުސް ކުރަމުން ދާއިރު އަޅުމެން ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް ވިސްނާވަޑައިގަންނަން ޖެހޭނެ. މި މުޅި ދިވެހި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށާ އަދި ރާއްޖޭން ބޭރުގެ ވެސް މި ރާއްޖެއާ ގުޅިގެން މަސައްކަތް ކުރައްވާ ބޭފުޅުންގެ ހައްގުތައް ހިމާޔަތް ކުރެވިގެން ދާނެ ގާނޫނެއް އަޅުމެން ވުޖޫދަށް ގެނެން މަސައްކަތް ކުރަމުން ދަނީ. މީގެ މީ އެތައް ޒަމާނެއް ވީއްސުރެން ރާއްޖޭގެ ހިންގަމުން މިހާރު ދާ ގާނޫނު. އެހެންވެސް މި ގާނޫނަށް މި ގެނުނު އިސްލާހަކީ މި ޒަމާނުގެ ވަރަށް ބޮޑެތި ޚިޔާނާތްތައް މަސައްކަތްތެރިންގެ މަސައްކަތަށް ވަމުން ދާތީވެ އެކަން ހައްލު ހޯއްދާ ދިނުމަށްޓަކާ. އެހެން މި މަސައްކަތް ކުރަމުން ދާއިރު އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ އަޅުމެންގެ ތެރޭގަ ޒިންމާދާރުކަން މާ އެކު މި އިއްޒަތްތެރި ރައްޔިތުން މަޖިލިސް މެމްބަރުން ވެސް މަސައްކަތް ކުރައްވަން ޖެހޭނެ. ހަމަ އަޅުގަނޑުމެންނަކީ ވެސް ހަމަ ދިވެހި ރައްޔިތުންނަށް ޚިދުމަތް ދޭން ތިބި ބައެއް. އެހެންވީމަ ދިވެހި ރައްޔިތުންނަށްޓަކާ އަދި ދިވެހި ރާއްޖޭގެ މަސައްކަތްތެރިންނަށްޓަކާ އަދި ދިވެހި ފަންނާނުންނަށްޓަކާ އެބޭފުޅުންގެ އުފެއްދުންތަކަށްޓަކާ މިވަރުގެ މަސައްކަތެއް މަޖިލީހުން ނިމިގެން ދާއިރު ހަގީގަތާ ޚިލާފު ވާހަކަ ދެއްކުމަކީ ވެސް އެ ވަރަށް ބޮޑު އޮޅުވާލުމެއް. މި ބިލަކީ އަސްލު ދިވެހި ރައްޔިތުންނަށް، ދިވެހި ރާއްޖޭގެ މަސައްކަތްތެރިންނަށް، ހާއްސަކޮށް ފަންނާނުންނަށް ވަރަށް މުހިއްމު ބިލެއް. އެ ބޭފުޅުންނަށްޓަކާ ކުރެވޭ ވަރަށް މުހިއްމު މަސައްކަތެއް. ދެން މި މަސައްކަތް ޖުލައި މަހު، މިދިޔަ ޖުލައި މަހުން ފެށިގެން މަޖިލީހުގަ އަޅުގަނޑު އޮތް ވާހަކަ ވެސް އިދިކޮޅު އެމްޑީޕީގެ ފަރާތުން ވާހަކަ ދެއްކި ބޭފުޅުން ފާހަގަކޮށްފައި އެބަހުރި. އެ މަސައްކަތް ނުނިންމާ އެބޭފުޅުން މިހާ ހިސާބަށް ތިބީ އެއީ އެ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން ބޮޑު މައްސަލައެއް ޖުލައި މަހުން ފެށިގެން. އަޅުމެން މި މަޖިލީހުގަ މި ދައުރުގަ މި ސަރުކާރު ވުޖޫދަށް އައިސްގެން ނޮވެމްބަރު 17 ވުޖޫދަށް އަޅުމެން މަޖިލީހުގަ މި ހޮވިގެން އައިސް އަޅުމެން މި މަސައްކަތާ ހަވާލުވެގެން ވަރަށް ބާރު ސްޕީޑުގަ މިކަން ކުރަމުން މިދަނީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަމުން ގޮސް، މި މަސައްކަތް މި ނިންމާލީމަ ދެން މިވެނި ދުވަހަކުން ފެށިގެންނޭ، މިވެނި އަހަރެއްގެ މި ބިލުގެ މަސައްކަތް ތިމަންނާމެންގެ ދައުރުގެ އޮތޭ، އަދި މިދިޔަ ޖުލައި މަހުގެ އޮތޭ، މިހެން ނުކިޔާ، މިހެން އިސްލާހެއް އޮތިއްޔާ ކޮމިޓީ މަރުހަލާގަ މި މަސައްކަތް ނިންމިއިރު، ތިބޭފުޅުންގެ އެހީތެރިކަމާ އެއްބާރުލުމާ ލާގެން އެ އިސްލާހަތަކަށް ހުށަހަޅާގެން މިހިސާބަށް އައިސް އޮންނާނީ. ދެން މިއަދު މި މަޖިލީހުގެ ތަޅުމުން މި މަސައްކަތް ނިންމާލަން ވީމަ، މި މަސައްކަތް ނިންމުމަށްޓަކާ އުއްމީދުކޮށްގެން އެތައް ދުވަހެއްވަންދެން އެދި އެދި ތިބި ދިވެހި ރައްޔިތުން އެބަ ތިއްބެވި. އެބޭފުޅުންގެ މަސައްކަތް، އެބޭފުޅުންގެ އުފެއްދުންތައް ކަން މި ބިލުން، މި ގާނޫނުން ބާރުތަކެއް ލިބިގެން، ހިމާޔަތްތަކެއް ލިބިގެން، އެބޭފުޅުންނަށް ރައްކާތެރިކަން ލިބޭތީވެ އެކަމުގެ އުއްމީދުގަ. އެހެންވީމަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ވާހަކަ ހަމަ ކުރުކޮށްލާފަ ނިންމާލުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ހަމަ ދިވެހި އުފެއްދުންތެރިންނަށް ފަންނާނުންނަށް ހަމަ ވަރަށް ހިތްވަރުދެން. މި ބިލުގެ ސަބަބުން ތިބޭފުޅުންނަށް ކުރިއަށް ދެންމެ އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވި ފަދައިން ކުރިއަށް 70 އަހަރު ތެރޭގަ ވެސް ހަމަ ތިބޭފުޅުންނަށް ކުރިއެރުމާ ތަރައްގީ ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރާތީވެ، އެކަމަށްޓަކާ މިއަދުގެ ކިޔަވާ ދަރިވަރުންނަށް ވެސް މި ގާނޫނުތަކުން ހިތްވަރު ލިބިގެން ތިޔަ ދަރިވަރުން ވެސް ހަމަ މި ދާއިރާތަކުން މަސައްކަތަށް ނުކުމެ ދިވެހި ރާއްޖެ، ދިވެހި ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމުގަ ދެމި ތިބޭށޭ އަޅުގަނޑު ދަންނަވާލަނީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ. އަޅުގަނޑު މިހާރު ފުރުސަތު މިއަރުވަނީ ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލަށް. އެމްޑީޕީއަށް ބާކީ އޮތީ 30 ސިކުންތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ތ. މަޑިފުށީ 14 އަހަރުން ދަށުގެ ޗެމްޕިއަން ޓީމަށް ހަމަ އަޅުގަނޑު ހަމަ ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ދެވަނަ ފުރުސަތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވީ މި ރިޕޯޓުގެ ހަވަނަ ސަފްހާގަ، ޕޭޖް ނަމްބަރ 6ގަ އަޅުގަނޑުމެން ބައްދަލުކުރި ވުޒާރާތަކާ އެ ހުރިހާ މައުލޫމާތެއް ވަރަށް ސާފުކޮށް ލިޔެފަ އެބަހުރި. ރިޕޯޓް ވިދާޅުވެފަ ދެން މި ފްލޯގަ ވާހަކަ ދެއްކެވީމަ އިތުރު ބޭކާރު ވާހަކަތަކެއް ނުދެއްކޭނެ. އެހެންވެ އެ ވާހަކަ ފާހަގަކޮށްލަން އަޅުގަނޑު ބޮޑަށް މި ދެވަނަ ފުރުސަތެއް މި އެދުނީ. ތ. ވިލިފުށި، ތ. މަޑިފުށި ޓީމަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާރު އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން މުފީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އަޅުގަނޑުމެން ކޮމިޓީ ދިރާސާ ކުރި ގޮތުގެ ރިޕޯޓަކަށް މި ވާހަކަ ދައްކަމުން ދަނީ، ގާނޫނު ނަމްބަރު 23/2010 ކޮޕީރައިޓާ އެއާ ގުޅުން ހުރި އެހެނިހެން ކަންކަމަށް އަޅުގަނޑުމެން ގެންނަންޖެހޭ އިސްލާހީ ބަދަލުތަކެއްގެ ވާހަކަ. އަޅުގަނޑަށް ހީވާ ގޮތުގަ މިތާގަ އަޅުގަނޑުމެން މި ދައްކަނީކީ ސޯޝަލް ޕްރޮޓެކްޝަން އެޖެންސީގެ ވާހަކައެއް ނުމެ ނޫން. އަޅުގަނޑުމެން މިއަދު މިތާގަ މި ޚިޔާލު ފާޅުކޮށް، އަޅުގަނޑުމެން ޝުޢޫރުތައް މިތާގަ ފާޅުކޮށް، އަޅުގަނޑުމެން އެކަމާ ބަހުސް މި ކުރަނީ. ދިވެހި ރާއްޖޭގެ ކްރިއޭޓިވިޓީގެ މިތިބަ ޒުވާނުންނާ އަދި އެހެނިހެން ފަރުދުންގެ ހުރި ކަންކަމާ އެކަންކަމުގެ ހިމާޔަތުގަ އަޅުގަނޑުމެން މި ސަރުކާރުން އެކަންކަން ހިމާޔަތްކުރަން ބޭނުންވާ މިންވަރުގެ މައްޗަށް. ބައެއް ބޭފުޅުންނަށް ހީވާ ކަހަލަ މިތާގަ އަޅުގަނޑުމެން ހަމައެކަނި ސިޔާސީ ޗައްކަރެއް ޖަހާގެން ސިޔާސީ ގޮތުން ދައްކަވާ ވާހަކަތަކުން ފުއްދާލެވިދާނެ. އަޅުގަނޑު އެކަމާ ހިތާމަކުރަން. އަޅުގަނޑުމެން މިކުރާ މަސައްކަތަކީ ވަރަށް ބިނާކުރަނިވި މަސައްކަތެއް. އަޅުގަނޑުމެން މިއުޅެނީ ދިވެހި ޒުވާނުންނާ ދިވެހި ރައްޔިތުންގެ ކްރިއޭޓިވިޓީއާ އެބޭފުޅުންގެ ފަންނުވެރިކަން ކޮޕީ ރައިޓްސްގެ ގާނޫނެއްގެ ތެރެއިން ހިމާޔަތް ކުރުމަށްޓަކާ އެވާހަކަތައް މިތާގަ މި ދެކެވެނީ. އަޅުގަނޑުމެންނަކީ އަބަދުވެސް އެކަމަކަށް އެންމެ އެކަށީގެންވާ ގޮތަށް ކަންކަން ޚިޔާލު ފާޅުކޮށް، އެކަންކަން ރައްކާތެރި ކުރުމަށްޓަކާ މަސައްކަތް ކުރާ ބައެއްގެ ވާހަކަ އަޅުގަނޑު މި އިއްޒަތްތެރި ހުރިހާ މަޖިލިސް މެމްބަރުންނަށް ހަނދުމަކޮށް އަރުވަން. އާދެ، އަޅުގަނޑު ހަމައެކަނި މިވާހަކަ ދަންނަވާލަން ފުރުސަތެއް ހޯދާލީ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާ ހިސާބުން ރިޕޯޓުގެ ބަހުސްގަ ބައިވެރިވަޑައިގަންނަވަން އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު އަރުވާ ނިމުނީ. އެހެންވީމަ، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 95 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ސަރުކާރުގެ ފަރާތުން ނިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާތިމަތު ސައުދާ ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަމްބަރު 23/2010 ކޮޕީރައިޓާ އެއާ ގުޅޭ އެހެނިހެން ހައްގުތަކުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލުގެ ތިންވަނަ ކިޔުން އިއްވަން. އަދި ހަމަ މިއާއެކީގަ ވޯޓް ރަނގަބީލު ޖައްސަވާދެއްވުމަށް އިދާރީ މޭޒުގަ ދަންނަވަން. މި ވޯޓް ނަގާއިރު 47 އިއްޒަތްތެރި މެމްބަރުން ތަޅުމުގަ ތިއްބަވަން ޖެހޭނެ ވާހަކަ މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވަން. ވޯޓަށް ދަންނަވާލާނަން. އިއްޒަތްތެރި ހުރިހާ މެމްބަރުންގެ ކާޑުކޮޅުތައް ޗެކްކޮށްލެވުމަށް ހަނދުމަފުޅުކޮށް އަރުވަން. ސަރުކާރުގެ ފަރާތުން ނިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާތިމަތު ސައުދާ ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 23/2010، ކޮޕީރައިޓާ އެއާގުޅޭ އެހެނިހެން ހައްގުތަކުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް ދިރާސާކޮށް، އިޤްތިޞާދީ ކޮމިޓީން ނިންމި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރެއްވުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ ދަންނަވާލާނަން. މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިއްބެވި މެމްބަރުންގެ އަދަދު 58، ފެންނަކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 57، ނުފެންނަކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް، ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 57، ފާސްވުމަށް ބޭނުންވާ އަދަދު 29. އެހެންކަމުން މި ބިލު ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުން އިއްޒަތްތެރި މެމްބަރުންނަށް ލިބިވަޑައިގަންނަވާ ޗުއްޓީގެ ބޭނުން ނުހިއްޕަވާ، ޤައުމާ ރައްޔިތުންނަށް ފައިދާހުރި ގޮތުގަ މަސައްކަތް ކުރެއްވުމަށް ތިޔަ ދެއްވާ އިސްކަމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 3 ޑިސެމްބަރު 2024 ވާ އަންގާރަ ދުވަހު ހެނދުނު 9 ގަޑި 30 މިނިޓުގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.